คุณนะเจ้า ตี้คุมเสียงหื้อ แล้วก็เปิดเพลงคุณผู้ฟังม่วนๆ นะเจ้า สายัณห์ทั้งนั้นเลยวันนี้เจ้า บ่มีของคนอื่นเลยเนาะ เจ้า ไอ้พงษ์แน่เลย ครับผม ขอกราบ แม่น ครับ นมัสการพระอาจารย์วิทิวัฒน์ วรกิจโยนะครับผม กราบ เจ้า นมัสการท่านสมมัติด้วยนะครับ เจ้า อ้ายพงษ์ ครับ กราบนมัสการพระอาจารย์อรักษ์ครับผม สวัสดีอ้ายพงษ์ ครับผม สวัสดีคุณพิสมัยนะครับ เจ้า สวัสดีเจ้า อ้ายพงษ์เจ้า สวัสดีอ้ายหนุ่ยนะครับผม ครับผม เอกครับผมครับ เจเจด้วยนะครับ ครับ ผมขอครับ กราบสวัสดีอ้ายพงษ์เหมือนกั๋นนะครับ ครับผม แล้วก็สวัสดีแม่บุญ แล้วก็ปี้กรณ์ด้วยนะครับ ปี้พรมาเริ่มมุงวันนี้เนาะ ยังมาเต๊อะเจ้า อ๋อ ครับ ก็เลยคงจะมา ก็ว่าอยู่กรุงเทพฯ มันอยู่แล้ว ครับผม รอบนี้รอบเหมาของสายัณห์สัญญาเนาะ โอ้ ม่วนแต๊ ครับ โอ้ สุดยอด ครับ สวัสดีครับผม ครับผม เหมาสายัณห์สัญญา นะ คุณผู้ฟังท่านไหนจะอู้กับเฮาก็เชิญเลยนะเจ้า ได้นะเจ้า เดี๋ยวช่วงต่อไปเฮาจะมีประชาสัมพันธ์นะเจ้า ก่อนตี้เฮาจะมาตอบปัญหาพุทธประวัติก็จะมีประชาสัมพันธ์น้อยนึ่งนะเจ้า นี่ก็การสมัครมากเลย เจ้า พิธีเจริญพระพุทธมนต์ เจริญจิตตภาวนา เพื่อถวายพระพรชัยมงคลแด่พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้าพระบรมราชินี พระสงฆ์ในเขตวัดในเขตปกครองอำเภอเมือง จังหวัดเชียงใหม่ ภาค 7 เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เจ้าคณะตำบล รองเจ้าคณะตำบล เจ้าอาวาส หัวหน้าที่พักสงฆ์ และพระเลขานุการเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เจ้าคณะตำบล ผู้ช่วยเลขานุการ ก็ได้เจริญพระพุทธมนต์ เจริญจิตตภาวนา ในวันศุกร์ตี้ 28 ตะวาเนาะ เมษายน 2566 เวลา 16 นาฬิกา ณ วัดสวนดอก บนวิหารหลวง วัดสวนดอกพระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่เน่อ ตะวาเนาะ วันเกิดของทีปังกรแจ้ ว่าไงนะ ละไม วันเนี้ยเป๋นวันคล้ายวันเกิด วันประสูติอะ ของทีปังกรอะ รัศมีโชติอะ นี่วันตี้ 29 แม่นเนาะ เจ้า แม่นละเจ้า วันนี้ 29 แม่นละ แล้วก็ พระปลัด กำหนดการพิธีสรงน้ำศพ พระปลัดบุญช่วย ทิตจิตโต ยังสามารถ นามสกุลยังสามารถ อายุ 44 ปี พรรษา 23 อดีตเลขานุการรองเจ้าคณะอำเภอสารภี อดีตผู้ช่วยเจ้าอาวาสวัดบ่อคกเหนือ ในวันศุกร์ตี้ 28 เมษายน 2566 ณ ธรรมศาลาวัดบ่อคกเหนือ ตำบลท่าวังตาล อำเภอสารภี จังหวัดเชียงใหม่ เวลา 14 นาฬิกา พระเถรานุเถระ ภิกษุสามเณร ผู้มีเกียรติศรัทธา สาธุชน พร้อมการนิมนต์พิธีวัดบ่อคกเหนือ เวลา 15 นาฬิกา เริ่มประกอบพิธีสรงน้ำศพพระปลัดบุญช่วย ฐิตะจิตโต อดีตเลขานุการรองเจ้าคณะอำเภอสารภีเนาะ ประธานสงฆ์จุดธูปเทียนบูชาพระรัตนตรัย ประธานฝ่ายฆราวาสจุดธูปเทียนบูชาประจำวันเกิดของพระปลัดบุญช่วย ฐิตะจิตโต ประธานสงฆ์กล่าวนำบูชาพระรัตนตรัย ไหว้พระ พิธีทอดผ้าบังสุกุล เชิญผู้มีเกียรติแปดท่าน อาราธนาพระสงฆ์เถรานุเถระ จำนวนแปดรูป สวดมาติกา พิจารณาซักผ้าบังสุกุล และประกอบพิธีขอขมาศพ นำพระภิกษุสามเณรสรงน้ำศพตามลำดับ ฝ่ายฆราวาสนำผู้มีเกียรติ ตลอดถึงศรัทธาสาธุชนเข้าร่วมสรงน้ำศพเป็นเสร็จพิธี ในการบำเพ็ญกุศลในภาคกลางคืนตั้งแต่วันที่ 28 ถึง 29 30 เมษายน 2566 จะมีการแสดงพระธรรมเทศนาและสวดพระอภิธรรม กำหนดพิธีประชุมเพลิงในวันจันทร์ที่ 1 พฤษภาคม 2566 ตั้งแต่เวลาเริ่ม 9 นาฬิกา 30 นาที อาราธนานิมนต์พระมหาเถระจำนวน 16 รูป สวดพระพุทธมนต์ ธรรมนิยามสูตร มคธายก กล่าวคำสุมาครัวตาน และโอกาสเวนตาน ถวายไทยทาน พระสงฆ์อนุโมทนาพิธี เวลา 13 นาฬิกา เวลา 11 นาฬิกา 30 นาที ถวายภัตตาหารเพล และเชิญศรัทธาญาติโยมรับประทานอาหาร เวลา 13 นาฬิกา แสดงพระธรรมเทศนาแบบพื้นเมืองหนึ่งกัณฑ์ อาราธนานิมนต์พระสงฆ์จำนวน 80 รูป สวดพุทธมนต์มาติกา ถวายไทยทาน และพระสงฆ์พิธีอนุโมทนา เคลื่อนปราสาทศพสู่ฌาปนสถานบ้านบกฮกเหนือ ประกอบพิธีทอดผ้าบังสุกุล ประชุมเพลิงเป็นเสร็จพิธี พรุ่งนี้วันที่ 30 ตอนเย็นก็ในนามคณะสงฆ์จังหวัดเชียงใหม่ก็จะไปร่วมเนาะ เจ้า อาจ๋ารย์สมัครไปว่ะ เจ้า พรุ่งนี้ก็ตอนเย็นเนาะ ก็ไปกับเลขารักษาการเจ้าคณะจังหวัดเชียงใหม่เนาะ เจ้า ก็ญาติโยมไปร่วมก็ได้เน่อเนาะ พระสงฆ์พระเถระ ตามสะดวกเนาะ ก็มีญาติโยมถามบ้าง พระเถระถามบ้างเนาะ อย่างช่วงนี้ อย่างพระสงฆ์อย่างมรณภาพบ่อยเนาะ ก็ให้รักษาสุขภาพเนาะ เจ้า ทุกอย่างเลยเนาะ ช่วงนี้ก็ร้อน ร้อนนักเนาะ ครับ อากาศ บางทีเป็น ร้อน วูบเป็นอันเนี้ย โรคฮีทสโตรกเนาะ ตี้เปิ้นบอกว่ามันฮ้อน ฮ้อนแล้วก็จะเป็นลมเนาะ ลมแดด ฮ้อน ก็ต้องระมัดระวัง จิบน้ำบ่อยๆ นะเจ้า หรือว่ากินน้ำบ่อยๆ ต้องกินน้ำสุกหรือว่ากินน้ำดิบนะไหม กินน้ำเปล่านี่ก็ได้เจ้า บางทีเห็น กินน้ำ เห็นข่าวเขาบอกว่า อ้าว ฮ้อนๆ ไป ฟั่งไปหาน้ำเย็น อะหยัง เลือดฝอยแตก เลือดฝอยเนี่ย ก็น้ำเปล่าธรรมดาเนี่ย ก็บอกอยู่นะ เพราะว่าน้ำเปล่ามันบ่ล้ำอ่ะ อย่างน้ำเปล่าบ่ล้ำ ตี้เนี่ยกินน้ำหม้อหูก่อ ก็อดทนเอาเนาะ เนาะ เออ กินน้ำหม้อจนเคยละ เคย ก็กั้น เคยตัว กั้นใจกินเอาเนาะ โอ้ย ยังต้องกั้นใจกิน เอา เปิ้นบอกว่ามันบ่ล้ำอะ น้ำเปล่า ตวยเปิ้นหยัง ตวยเปิ้น บ่ลำมันน้ำเย็นว่ะ ชนิดตี้ว่าบ่กิ๋นน้ำเย็นแล้ว ถ้ากิ๋นน้ำเย็นน่ะมันขึ้นหัว ขึ้นหัวจี๊ดๆ แหละ ก็เห็นมีธรรมหมู่อันสหธรรมิกเนาะ ส่งในไลน์พ่องหยังพ่องอะ ว่าน้ำเย็นต๋อนฮ้อนๆ เส้นเลือดเส้นฝอยอะหยังน่ะ จะแตกว่ะ แต่บ่แตกบ่ฮู้เนาะ ก็มันกระทบเย็นหรอก มันกระทบเย็นหรอก มันกระทบกั๋นกำเดียวหรอก บางคนก็ว่า ทานน้ำเย็นต่อเนื่อง บางทีก็เห็นแบบปวดหัวนะ มันก็แล้วแต่เนาะ มัน แล้วแต่คนตี้กิ๋นเนาะ คนตี้นี่บ่ได้เลย บ่ได้กำแล้ว ซื้ออันอะหยังก็ ชานมเย็นเนี่ยมาหื้อ มันกิ๋นบ่ได้เลยนะ ดูดกำเดียว เออ บางทีเอาน้ำเย็นถวายเนาะ ก็ หลวงพ่อทานน้ำเย็นบ่ได้มาฮะ ถ้าจะหมอห้ามก้าเนาะ บางทีเอาน้ำเย็นมา โอ้ ดีๆ น้ำเย็นเนาะ ชื่นใจดีเนาะ ว่าไป แต่ละอันท่านก็ไม่เหมือนกันเนาะ ครับ เอาน้ำเย็นมาต้อน เอาน้ำเย็นมาถวาย เอาน้ำ ครับผม มันแล้วแต่ เอาน้ำเย็นๆ ชื่นใจดีเนาะ สายเจเจหลุดไปเด้อ มัก ถ้าเจเจ ครับ สายเจเจหลุดไป แกแจ้งมาว่าขออาจ๋ารย์สมัครเชื่อมมาใหม่เน่อ โอ้ ก็ว่าอ้ายเจเงียบไป ช่วงนี้ก็เป็นช่วงประชาสัมพันธ์เนาะ งานพุทธศาสนาเนาะ มาแล้วอาเจ ครับ ก็ช่วยกันประกาศนะเนาะ ทั้งอุบาสกอุบาสิกาเนาะ ก็เป็นสปอร์ตพ่องอะหยังพ่องเนาะ โยมสาครเนาะ พ่อหนานสาครเนาะ เป๋นพ่อเป๋นอาจ๋ารย์น่ะเนาะ เพราะว่าเปิ้นบวชมาสมัยครูบาอาจ๋ารย์สมัยก่อนเนาะ มาแล้วเนาะ จุ่มเจเจ ครับ ได้แล้วครับ ขอบคุณครับ ลืมกดรวมสาย แต่กี้สัญญาณมันหลุด ปี้พิสมัยไม่ไหนครับ กรุณารอสักครู่ หมายเลขที่คุณโทรกำลังจะรับสาย ได้ละ อ้ายเจเจมาละ ลืมกดรวมสาย มาแล้ว เรามีตั๋วเตือนว่า อะหยัง ลืมละ มีตั๋วเตือน ลืมละ อย่างเงี้ยเหรอ ขึ้นเป๋นตั๋วหนังสือขึ้นมา เปิดตั๋ววิ่งไง ฮะ มัน อ๋อ มีตั๋วรวมสายเป๋นเนี่ย ตั๋วลูกศร สีโพสีเพอะ สีขวาซ้ายอะ ถ้าเรากดก็ไม่ได้เนาะ เราเลยมาอ่านดูตั๋วหนังสือตี้ขึ้นมา บอกว่าหมายเลขตี้ท่านนี้ต้องรอสักครู่เนี่ย แล้วก็มีกดตกลงนะ กดตกลงแล้วก็มากดตรงตั๋วลูกศรแล้วก็ได้ ได้แล้วเนาะ ครับผม มาแล้วเหรอ เจเจ มาแล้วเนาะ เจเจ มาแล้วครับ เออ อีจ๋า เนี่ย ส่งสัญญาณกั๋นเนาะ ส่งสัญญาณคือลูกพี่รักได้ยินกะ เออ นั่นกะ อ้าว เออ ก็เห็นพระอาจารย์ มหาสมชาติเดินธุดงค์เนาะ เพื่อโรงเรียนบ้านเกิดท่านเนาะ ตี้ลำปางอะ เจ้า ก็หันเดินไปไก๋นะ ไปตางใดฮู้เนาะ ไปตางใต้ปู๊น ไปตางใต้ปู๊นนะ โอ้ ไปตางภาคใต้ปะ ปากใต้ปะ คือ สุดยอดนะอาจ๋ารย์ อันตรายนะ เพราะว่าหยัง เปิ้นเคยไปแล้วเหรอ อากาศฮ้อนน่ะ ถ้าอากาศเย็นนี่ผมว่านะ เปิ้นว่าตางปู๊นก็ฮ้อนว่ะ แก ต้นไม้มันนักก่อ แกว่าตะวานะ แกว่าปู๊นนี่ บ่ปอฮ้อนบ่ ปอด อาจ๋ารย์เอ้ย อีเนาะ บ่ลุกอีกเอ้ย บ้านเฮาซีเมนต์อะ รอดซีเมนต์หนา หนาเตื้อ ฮ้อน ฮ้อนซีเมนต์ด้วย เออ ก็หันว่ามีทอดผ้าป่าก้า หรือว่าไงเนาะ ครับ เป๋นบ้านเกิดพระอาจ๋ารย์ตี้โรงเรียนอะ บ้านเกิด ครับผม โอ้ สุดยอด ใหญ่เกินร้อยอะ ก็น่าจะฮอมแกอยู่ก้าเนาะ ครับ ก็ตอนงานธรรมะคลายเครียด อาจ๋ารย์ก็มา แล้วก็งานสืบชะตาพระอาจ๋ารย์เจ้าอาวาสพระครูวิสัชก็มาเนาะ ครับ ทั้งสวดมาติกา สวดพุทธมนต์ สรงน้ำครูบาตวยเนาะ ครับ โอ้ เปิ้นขยันเนาะ เตียวไปเตียวมางานเนาะ ถวายงาน จ๋นศาลาวัดเลื่อมอะเนาะ ครับ โอ้ อาจ๋ารย์เนาะ ถวายงานแต๊ๆ เลยอะ เดิมเปิ้นอู้แต๊ ปุญญาแต๊หรอกเนี่ย แล้วก็บูชา อันตี้ถวายงานเนาะ ครับ ต่อไปเป๋นพุทธประวัติ พุทธประวัติ มาละ นิมนต์อาจ๋ารย์สมัครครับผม คนถ้าฟังหลับไปก่อนนะ อันมีอีกงานเนาะ มีอีกงานเนาะ แป๊บนึ่ง งานหยัง เอาว่าไปเลย อ้าว มีสายมา พระสงฆ์เนาะ ตี้จะรับการอบรม เข้าอบรมพระนักเทศน์หนเหนือประจำปี 2566 ณ ศูนย์ฝึกอบรมพระนักเทศน์หนเหนือ ณ วัดสวนดอก อำเภอเมือง จังหวัดเชียงใหม่ ตั้งแต่วันที่ 1 พฤษภาคม ถึงวันที่ 10 พฤษภาคม 2566 ก็นิมนต์ได้เนาะ ตี้เป๋นเจ้าอาวาสก็ดี ผู้ช่วยเจ้าอาวาสก็ดี พระสงฆ์ก็ดีเนาะ มาติดต่อได้เนาะ นั่น ทางวัดสวนดอกพระอารามหลวงนะครับ ก็มีความประสงค์จะค้างคืนไม่ค้างคืนที่วัดสวนดอกก็แจ้งมาได้เนาะ ก็ติดต่อได้ที่วัดสวนดอกพระอารามหลวงเนาะ ตั้งแต่วันที่ 1 ถึงวันที่ 10 พฤษภาคม พรุ่งนี้ก็วันที่ 30 แล้วเนาะ 30 เมษา ก็แป๊บเดียวเนาะ อีกพรุ่งนี้มะรืน โอเคเนาะ เจ้า เอานี้เฮาจ๋ำได้เนาะ บ้านนาไหมมีงานก่อ มีงานสรงน้ำพระธาตุ มีงานอะหยังก่อ บ่มี บ่มี ประชาสัมพันธ์ได้เนาะ ก็บ่มี ของอาจารย์อนุรักษ์ก็จะประชาสัมพันธ์ช่วงเล่านิทานเนาะ ช่วงพุทธประวัติเนาะ ในกาลนั้นพระสัมมาสัมพุทธเจ้า พระนามว่าอัจฉุนะ ทรงถึงพร้อมด้วยจรณะและเป็นมุนีผู้ฉลาดในสมาธิ ประทับอยู่ที่ภูเขาหิมวันต์ เราถือเอาผลขนุนอันสุกสดโตประมาณเท่าหม้อ วางไว้ที่ต้นตีนเป็ดแล้ว ได้ถวายแด่พระศาสดาในกัปที่ 91 แต่กัปนี้เราได้ถวายผลไม้ในกาลนั้น ด้วยทานนั้นเราไม่รู้จักทุคติเลย นี้เป็นผลแห่งการถวายผลไม้ การที่เราได้มาในพระพุทธศาสนาแห่งพระพุทธเจ้าของเราเป็นการดีแล้วหนอ วิชาสามเราบรรลุแล้วโดยลำดับ พระพุทธศาสนาได้ทำสำเร็จแล้ว ได้เผากิเลสทั้งหลายหมดสิ้นแล้ว ถอนภพทั้งปวงขึ้นได้หมดแล้ว ตัดกิเลสเครื่องผูกดังช้างตัดเชือกแล้ว เป็นผู้ไม่มีอาสวะอยู่ คุณวิเศษเหล่านี้มีปฏิสัมภิทาสี่ วิโมกข์แปด และอภิญญาหก เราทำได้ นอบน้อมแด่พระรัตนตรัย เราได้ทำเสร็จแล้ว ถามว่าพระพุทธเจ้ามีนามว่าอะไร แล้วถวายอะไรให้พระพุทธองค์ คุณผู้ฟังตอบมาเลยนะเจ้า ต๋อนนี้ฮับฟังตอบเตื้อ พระพุทธเจ้ามีนามว่าอะไร แล้วถวายอะไรพระพุทธเจ้า แล้วอันผลไม้นั้นมีขนาดประมาณเท่าใด โอ้ สามคำถามเลยเจ้า คำถามเน่อ อันนี้ลึกๆ หน่อย จ้า พี่กรณ์จ๋า พี่กรณ์ลองดูเนาะ ไม่รู้ความจำจะดีไหม พระพุทธเจ้าชื่ออชุนะ ถวายผลไม้เป็นขนุนขนาดเท่าหม้อ จำได้แค่นี้จ้ะ พี่กรณ์จ้ะ พี่กรณ์กมลเนาะ เจ้า ประมาณเท่าหม้อ หม้อนี่กะ ใหญ่ประมาณเต้าหม้อนี่เนาะ หม้อกาน้ำตี้อาจ๋ารย์อันมหาธุดงค์นะกะ โอ้ ไม่รู้อะเนอะ อันนี้ เขาเรียกว่ากาน้ำ กาต้มน้ำร้อน โอ้ย โบนะครับ อาจ๋ารย์ เอ้า ญาติโยมตายกั๋นเข้ามา 053226058 แหมเบอร์อาจ๋ารย์อนุรักษ์ แหมเบอร์ 10406 เจ้า 381046 ศรัทธาญาติโยมก็ลองตายกั๋นเข้ามาเน่อ เจ้า ถูกบ่ถูกจังเนาะ แม่จ๋ำบ่ได้ละ แม่ตวยปี้กรณ์หั้นน่ะ อย่างน้อยตี้สุด จ๋ำบ่ได้ ต้องจ๋ำได้อยู่ ปี้กรณ์นั่นน่ะ เจ้า แม่จะต้องจ๋ำได้อย่างใดอย่างนึ่งอะ จ๋ำได้แต่ผลไม้นั่นกะ มันกะ หม้อ ฮะ อัน จ๋ำได้แต่หมากขนุน มันใหญ่เต้าหม้อหรือว่าใหญ่เต้ากาน้ำร้อนแม่ เพราะว่าเต้าหม้ออี้นี่ เต้าหม้อกะ หม้อหยังวะ หม้อใหญ่หม้อน้อย เอาขนุนสมัยก่อนมันลูกน้อยก่อหรือว่าลูกใหญ่แม่ โอ้ พวกแก่นใหญ่กะ แก่นใหญ่ก็มี โอ้ แก่นเบ้อเร่อเลยแหละ ใหญ่กว่าคนอยู่นะ บ่าเดี่ยวก็ยังมีอยู่นะ แก่นใหญ่น่ะ แต่ก็เนื้อหนาหนา เจ้า โอ้ ถ้าตกลงมาต้องระวังอะเนาะ เจ้า ลูกใหญ่แต๊ใช่ปะ ญาติโยมจะตายกั๋นเข้ามา มาละสองท่าน มันบ่มีช้อยหื้อเลือกเน่อ มันบ่มีช้อยหื้อเลือก ตามกันเลย ต้อง สอง สาว ก็ไม่พูดแล้วว่ะ ถามว่ามันงง มันว่าไปเลยนะ มีผู้ฟังท่านจะตอบต่อไปก็ มีแหมก่อ มีจะได้เฉลย ตายเข้ามาเลย ตายเข้ามาเลย มันบ่มีช้อยหื้อเลือกเนาะ ศรัทธาญาติโยม ถ้าฮ้อนจะ ยายพรข้างก๋ำแปงวัด ฮ้องงอแดงนะ โทรเข้ามาได้เลยเน้อ ตายปัญหาได้เลยเน้อ ยายพรนี่จะถนัดเอง เรื่องกำถามบ่ เปิ้นบ่ปอแกว่น มาเลย ครับ วิสาลีก็ได้เจ้า วิสาลี เออ แม่สุพิษเจ้า แม่สุพิษ อ้ายเจเจ ถวายหยัง ถวายขนุนหรือว่าถวายขนมผมหงอก ถ้าจับใจความได้ก็จะตอบได้ อ้ายเจเจนี่จะตอบว่าจาใดเนาะ ครับ อันหยังก็ครับ อันเปิ้นถวายหยัง พระพุทธเจ้าถวายขนุนหรือว่าถวายขนมผมหงอก บ่ฮู้เด้อครับ เออ จบข่าวตรงนั้น มวยเขาก็บ่ออกอ่ะ จบข่าวไว้ตรงนั้น มันกิ๋นง่ายตายเลยจ้า ครับ ข้าวส้มหัวหงอกกิ๋นง่ายนะ ข้าวหัวหงอกเอ้ย ครับ เออ ผมมันบ่เหมือนเก้ายายพรข้างก๋ำแปง ฮ้องงอแดงนะ ก็ไอ้อย่างนั้น ข้าวต้มหัวหงอก พระพุทธเจ้าจื้ออะหยังอ้อ ฮะ พระพุทธเจ้าจื้อ อ้าว ญาติโยมนะ มีอยู่ก่อ อ้าว จะได้เวลาแล้วเนาะ ครับ พระสัมมาสัมพุทธเจ้า พระนามว่าอัสสุนะ อัสสุนะ เป๋นพระพุทธเจ้าหน้าต๋าองค์นี้เป๋นยังไงนะหมาย บ่เกยหัน ท่านสมัครกะได เกิดบ่ตัน เออ ท่านหมายใจ๋เกิดบ่ตัน เปิ้นอยู่อันใต้ต้น ครับผม ผมก็หาได้ยินนี่นะ จื้อเปิ้นนี่นะ เออ อยู่ใต้ต้นตีนเป็ดอะ อยู่ เออ ต้นนี้เกย เออ มันจะมีนะ 28 ต๋นนะ ตี้เกยเฮียนมา เออ แม่ เออ อ่ะ แต่ว่าพระพุทธเจ้าต๋นนี้บ่เกยเฮียน แต่ต้นตีนเป็ดนี่เกย ไอ้พวกนั้นเนี่ย มันจะเป๋นองค์ใดก็บ่ฮู้อะ เจ้า แต่บ่ได้อยู่ใน 28 พระองค์นี่แน่ แม่น แม่น เออ เพราะว่าบ่เกยได้ยิน 28 องค์เนี่ย เฮาก็จะฮู้ว่าอยู่ในประจ๋ำ ประจ๋ำต้นอะหยังพ่องเนี่ยเนาะ นะ พระพุทธองค์ใส่เกิบแตะก่อ หรือว่าบ่ใส่เกิบ ก็เฮาไปฮู้ เฮาเกิดบ่ตัน โอ้ย เอา ต้นตีนเป็ดมันเป๋นยางอ่ะ พระองค์น่าจะเอาผ้าห่ออยู่ก้า เป็ดไข่เบียร์ มันมียางก่อนะไหม อะหยัง ต้นตีนเป็ด มันมียาง แต่มีดอก โอ้ย เออ มียาง ยางก็มีครับ ยางสีขาวๆ ยังไม่ไปอยู่เลย มันเหม็น ต้นเนี่ยครับ ต้น อยู่ใก้ ต้นเพชร ต้นเนี่ยครับ อยู่ใก้บ่ได้ มันกัดอก อ๋อ ต้นไม้มงคลนะครับ เพราะว่าสัตบาลนี่เนาะ ต้น ครับ จริง เออ ได้ ใผตี้อยู่ใก้แต๊น่ะ เป๋นลมกั๋นละหั้นน่ะ พระพุทธองค์ก็คงอยู่ห่างๆ อยู่มั้ง แต่มันขนุนนี่เอาวางไว้ใต้ต้นตี๋นเป็ดอะ หรือว่าอาจจะให้อ้ายเจเจไปอุ้มมาก้า ตี๋น นี่เนาะ บะหนุน มันหนักอะเนาะ บะหนุนเต้าหม้ออีก น่าจะเอารถเข็นไปใส่ก้าเนาะ เต้าหม้อ อ้ายหนุ่ย อ้ายเจเจเนาะ ลุงหนุ่ยเนาะ พ่อกำนันเนาะ น่าจะไปเอาจากต้นตี๋นเป็ดมาเนาะ มันหน่วยใหญ่เนาะ คนเดียวบ่แปะอะ แล้วก็ใหญ่ล่ะ ต้นหน่วยบะหนุนเนี่ยใหญ่นะ ก็ ก็เต้าหม้อแสดงว่าใหญ่เนาะ เอากิ้งมาหรือว่าเอาใส่รถล้อมาหรือว่าจะใดอะลุง กิ้งมา ครับ กิ้งมา มัน ครับ มันบ่น่วมหมดหวา เออ นะครับ มันแน่น มันเหนียว นุ่ม เครื่องมันดูนะ กิ้งมา มันก็เกือกเอาอัน เกือกเอาพื้นหมดเลยนะ หรือว่าห่อใส่ผ้ามา มันมี ต้าน แต่ก่อนมันจะมีหรอก กิ้งมา เฮาก็กิ้งมาต๋อนมันยังบ่สุก แต่ก็โอ้ย ออกมาดีละ กิ้งมาละ ก็ฮ้องบะหนุนเนี่ย บะหนุนเนี่ย บะหนุนตางให้อะ เอากั๋นว่าอันหามคือไม้ อันคือหามหมูด้วยกะ ครับ ใส่ไม้ ไม้หาม ใส่ไม้ แล้วก็ หาม มัด เออ แม่น แม่น หัวท้าย ครับ หาม ครับ เอาไปประเคนพระพุทธเจ้านู่น ครับ บะหนุนนี่หอมตี้สุดหรอ คนตี้บำเพ็ญธรรมเนี่ย เป๋นตุ๊รงค์เจ้านี่คือบะหนุน หอมตี้สุดอะ ถ้ากิ้งเอามันบ่เปิงก้าเนาะ มันเกียก ครับ ตี้คนบำเพ็ญธรรมนั่งวิปัสสนาน่ะ ก็คือบะหนุนน่ะ คือหอมตี้สุดอะ เหมือนเปรียบเทียบเหมือนเป๋นบะหนุนน่ะ หอม ข้อต่อไป พระกรณี จบแล้วล่ะ ข้อต่อไป ข้อต่อไปมีไหน พระมารดาของพระศรีวลี ปรารถนาที่จะกระทำในเรื่องใดของทิวงคต ก็ถวายทาน ขอสมาทานศีล ขอเจริญภาวนา งอ บวชเป็นภิกษุณี พระมารดาของพระศรีวลี ปรารถนาที่จะกระทำเรื่องใดก่อนทิวงคต ก็ถวายทาน ขอสมาทานศีล ขอเจริญภาวนา งอ บวชเป็นภิกษุณี โอ้ย เอางองูอะ เอา ใผจะตายเข้ามาเน่อ หน่วยงองู 053226058 แหมเบอร์จ๋ำไม่ได้ หน้าไม้ พระศรีวลีนี่ก็คือเป๋นพระตี้มีลาภมากนะเจ้า ฮัลโหล เอา เอา งองูเจ้า งองู แม่สุพิษเนาะ เจ้า งองู บวชเป็นภิกษุณี แม่สุพิษมาแล้ว สุพิษโดยลุงนุ่ม ไปตางใดนี่ก็ตึงเหมือนกั๋นเน่อ ที่ เจ้า พระศรีวลีเนี่ย แม่เอา แม่เอากอไก่ก็แล้วกั๋น แม่เอาขอไก่เนาะ กอไก่เน่อ กอไก่ เจ้า กอไก่เจ้า เอาไว้ เจ้า กอไก่เนาะ บอก แม่ แม่บุญเอากอไก่ แม่บุญเอากอไก่ งองู เน่อ ยังงองู ใส่ๆ มากๆ กอไก่เนี่ยยังหัวเน่อ กอไก่ถวายตาน ถวายตาน ครับ หมายเอาข้อไหนครับ ยังบ่ตอบเตื้อ อ๋อ ยัง เจเจ เอาหยัง เจเจ เจมา พี่กรณ์เอาข้อคอควายจ้า เอาคอควายนะครับเนาะ ควาย แก้ๆ กั๋นไปหน่อย ครับ แยกกั๋นไป ที่จริงก็จะตอบงองูเหมือนกั๋นแล้วล่ะ ครับ จ้า เอาคอควาย คอควายเนาะ จ้า มีข้อไหน หลับไปแล้วจ้า หลับ ต้องงองูค่ะ ข้อไหนเจเจ ครับ เอาข้อไหน เจเจเอาข้อไหน มีถวายทาน สมาทานศีล เจริญภาวนา บวชเป๋นภิกษุณี เอาอันไหน เอาข้อกอไก่ ถวายตานเนาะ ข้อกอไก่ถวายตาน กอไก่กงงก กอไก่เนาะ กอไก่กงงก บุญก็ได้ ไส้ก็เต๋มเนาะ ได้ไส้ก็เต๋ม เอาอันเลย ไปแถม เอา เนาะ 053226 กอไก่นิทานจ้ะ ขอไข่นี่หยังก่อ ขอไข่สมาทานศีล สมาทานศีล คอควาย คอควายนี่ เจริญภาวนา คอควาย เจริญภาวนา ครับ จะไปงองูวันเดียวค่ำมันก็ บวชเป๋นภิกษุณีเนาะ เจ้า งองู บวชภิกษุณี บวชเป๋นตุ๊เจ้าแม่ญิง บวชละดีละ สบาย ความสุข ถ้าเณรล็อกบอกว่าเอาข้อกออะหยังกะ กระจ่างนะ ขอสุมาหน่อยเต๊อะ ลำโพงโทรศัพท์ของผมมันบ่ค่อยชัด ชัดเจน ชัดเจน เสียงอ้ายชัดเจน คมชัด ชัดดีว่ะ ชัดดีเหรอ เจ๊เจ๊ อย่างจัดดีเหรอ ชัดดีเหรอ เสียงดังเน้ออ้าย จัดดีว่าบ่ดีจะได้ ชัดถ้อยชัดคำ เอา ใผจะตอบมาแถม มีก่อหา อ้ายนึกไปไหน คำถามอื่นเนี่ยนะ จะน่าจะง่ายกว่านี้ แต่นี่มันก็ยากนะ แล้วพี่หลานเขาว่า อ้ายเน้อ แม่กองกระหม่อม พี่ตอง แม่บุญ อ้ายเอกพะเยา ยายพร พี่พร ไปไหน พี่หลานเขาว่าเปิ้นส่งคำถามมาแก่นี่ไหน คำถามอันอาจารย์ธวัฒน์เนาะ พี่หลานเขา เจ้า เดี๋ยวเซาะก่อนเนาะ ตอบคำถามอันนี้ก่อนเนาะ เดี๋ยว เอา ขอไข่ว่าง ผุยเอาขอไข่ เอา ขอไข่ว่างเหรอ ถ้าคำถามของพระศรีลีเนี่ย มันง่ายกว่านี้ อันนี้มันก็ค่อนข้างยากไปหน่อย ขอไข่ว่าง ซื่อนี่ผุยเอาซื่อว่างเนี่ย เอา เอาตี้มันว่างอีกหน่อย เอาตี้มันว่างเนี่ย เอา ตัวบ้านในหน่วยบ่ฮ้อง กอไก่ ขอไข่ คอควาย ถ้ามันตึกงองูนี่ก็แม่นเนาะ แม่สม แม่สม ส้มแม่ข่า โทรมาเน่อ เออ เนาะ สีลุ่มวัดเนาะ อ๋อ สมศรี แม่สีลุ่มวัด เจ้า ไปแถม มาเน่อ มาเน่อ อั้น มาเน่อ ลูก โอ้ย นึกมาเน่อ มาเน่อ ป้อน ไหว้สาเจ้า อาจ๋ารย์ เจ้า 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 แม่ แม่ แม่หยัง เจ้า ไหว้สา ลูกเณรเจ้า แม่สม แม่สม แม่สมเจ้า เจ้า สวัสดีน้องหมายเจ้า เจ้า สวัสดีเจ้า สวัสดีไอ้หนุ่ยเจ้า ครับ สวัสดีครับ แม่สมครับ สวัสดีน้องเจเจตวยเจ้า ครับ สวัสดีครับ ขอโต้ษเน่อ วันเสาร์แล้วนะ แม่บ่ได้ออกมาออกรายก๋านตวย เพราะว่ามีญาติ มีลูกหลานมาล้อมหัวแม่ค่ำเนี่ยก่ะ เจ้า คืนเนี่ยก่ะ เลยบ่ได้มา บ่ตันสักกำเจ้า เป๋นวันอาทิตย์นั้นก็ซ้ำว่าฝนมันตกมาน้อยๆ แล้วก็เป๋นลม ไฟดับตั้งแต่ 5 โมง มาออกเนี่ย 4 ทุ่มป๋ายไปแล้ว โอ้ย โอ้ แม่ฮ้อนนักนะจ๊ะ วันนั้นนี่แม่ย้อยก็ดับเลยเจ้า ได้ยินแม่สุ ดับแต๊ดับว่าน้องหมาย แม่ฮ้อน เอาแล้วนะ มาวีอะ เอาพาดอะ เอาพาดมาวีมันก็ตึงบ่เย็นเนาะ เจ้า โอ้ มันบ่มาฝอยบ่มา เหงื่อมันตึงย้อย ฟังหลังฟังหน้า เอาคาถาสามเณรไปตะลมก่ะ เอาคาถาสามเณรไปตะลมเน่อ แล้วลมมันก็บ่ใจ้เมินนะ ลูกเณร มันมากำเดียวนะ ฝนก็น้อยเดียว บ่ใจ้นัก ลมก็มากำเดียว ไฟมันดับ แต่ว่าไฟดับนี่เนาะ เจ้า ไฟดับ เมิน คาถาเปิ้นเน็ตนะ คาถาของสามเณรลาปิงนะ ไฟดับนี่จ้วยบ่ได้กั๋นเน่อ ไฟดับมันจ้วยหยังบ่ได้สักอย่างอะ น้องหมาย มืดกำมืด แล้วก็ฮ้อนเนี่ย ตวยมันใจ๊พัดลมก็บ่ได้ ใจ๊แอร์ก็บ่ได้อะ มันฮ้อนอะ มืดตวยอะ เจ้า โอ้ ด่ามเตียนเอานะ ด่ามเตียนก็บ่แจ้ง เตียนเล่นต้องจะมาต้องจัดย่อยนะ มันก็บ่แจ้งเหรอ โอ้ บ่เกยใจ๊ไฟเนาะ แม่ก็เลยนอน นอน นอนไปก็เลยหลับไปเหีย เลยหลับไป เออ เพียตื่นนำกำปุ้น แจ้งหมดบ้านหมดเมือง เปิดไฟไว้เนาะ โอ้ แต่ใค่ต๋ายละ เดี๋ยวมาเต๊อะ ได้ออกตวยสักกำ เป๋นหยังเจ้าแม่ อันแม่ก็จะเอาหยังอะ ประเดี๋ยวเนี้ย มาอู้เขินเนาะ เอางูตวยไอ้หนุ่ยเนาะ ครับ ไอ้หนุ่ย ตวย ตวยเอางูตวยคนนะเจ้า ละ เจ้า ไปก่อนเนาะ ครับ เจ้า ขอบคุณเจ้า เจ้า เจ้า ครับผม ดีเจ้า แม่สม สมแม่ข่า โอ้ เณรจะเอาข้อไหน อ่ะ น้องจะเอาข้อขอไข่นะ ตี้มันว่าง อ๋อ ตี้มันว่างอยู่ มันว่างอยู่ มันว่างขอไข่อันเดียว นั่นมันว่างละ เจ้า น้องจะเอา น้องเต็มแล้ว น้องเอาซื่อเนี่ย ซื่อใด ซื่อใด ซื่อนั้นเนาะ ครับ กอไก่ ขอไข่ คอควาย งองู กอไก่ ขอขวด เออ ขอขวด อ้าว ได้เวลาเฉลย พระมารดาของพระศรีวลีปรารถนาที่จะกระทำเรื่องใดก่อนทิวงคต ทิวงคตคือสิ้นกะ สิ้นพระชนม์ สิ้นพระชนม์ ก่อนท่านสิ้นพระชนม์ ท่านปรารถนาถวายตาน กอไก่ โอ้ เดี๋ยวก่อน ไผนี่ กอไก่ มีปิ๊กกร บูน แม่บูน ปิ๊กกร ปิ๊กกรเอาคอควาย เออ แม่บูน แล้วก็ ใผจะมาตะกี้นะ ตี้สองนะ เจเจ เออ อ๋อ เออ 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 เจเจ เออ เหรอ เจเจ ถูกนะฮะ ต่อไปเป๋นกำถามพี่นันทวัฒน์ การสวดมนต์เพื่ออะไร ก เพื่อสร้างสติ ข เพื่อสร้างสมาธิ ค เพื่อพิจารณาธรรม เดี๋ยว เดี๋ยว ง อันนี้มันเป๋น ถูกทุกข้อ มันเป๋นธรรมะต้องพูดก่ะ อันนี้มันเป๋นธรรมะนะ ไปติ๊กๆ อะ มันย้อนไกลก้า พรุ่งนี้ท่านสมัครย้อนดูไลน์มันย้อนไกลอะ โอ้ ย้อนไปครึ่งชั่วโมงน่ะ เอา เพราะว่าแกถามไว้ แล้วก็ส่งไลน์ตอนถ่ายทอดสด ส่งบทกลอน ส่งสุภาษิต ส่งอะหยังมาเยอะ ท่านสมัครต้องถอยหลังไลน์ไปอะ อันนั้นพูกก็ออกเนาะ เจ้า พูกก็แล้วกั๋น อันนี้เอาขออาจ๋ารย์สมัครออกก่อน เพราะว่ามันเป๋นธรรมะเนาะ ครับ คนละอย่างกั๋น กำลังไม่สองข้ออยู่ ก็ชวนพี่หนานคำมูลอยู่เนอะ วันนี้ก็มา น่าจะมานำศรัทธาเนี่ยเนาะ เจ้า ทำบุญให้บรรพบุรุษก็ เห็นนำท่านพระครูสมุห์วิศวัตร ตุ๊ลุงหนุ่ม ตุ๊ลุง ตุ๊ตะวัน สามเณรอันแดงไปเนาะ สวดมาติกาซักผ้าบังสุกุลน่ะเนาะ วันนี้ยังบ่ต๋าว่ะ วันนี้ยังบ่ต๋า เออ ไม่จะต๋า หนานคำมูลเนาะ ได้เป๋นผู้ใหญ่บ้าน ได้เป๋นทำงานในเทศบาลเนาะ พอ พ่อก็เลยหายซึบเจ้า ข้อต่อไปเลย หน้าที่ใดที่กัจจายนมานพทำแทนบิดา หน้าที่ใดที่กัจจายนมานพทำแทนบิดา ก ปุโรหิต ข อำมาตย์ ค มหาดเล็ก ง โหรหลวง หน้าที่ใดที่กัจจายนมานพทำแทนบิดา ก ปุโรหิต ข อำมาตย์ ค มหาดเล็ก ง โหรหลวง กัจจายนะทำแทนบิดา ข้อสุดท้ายเนาะ เพราะมันดึกแล้วเนาะ ไป ไป จะไปเป๋นช่วงอื่นพ่องเนาะ แบ่งสรรปันส่วน จะตอบมา เอาตอบเลย 053 26058 เจ้า 053810406 เจ้า เข้ามาเลย ข้อ ข ไข่จ้ะ พี่กรณ์ ข้อ ข ไข่เนาะ กัจจายนะทำแทนบิดา จ้า ข ไข่ อำมาตย์ ข ไข่ อำมาตย์ อันนี้มีละข้อนึ่ง พี่กรณ์กมล นี่มีผลนักเหมือนกั๋นนะเจ้า กัจจายนะนะ เจ้า แม่เอางองูเน่อ แม่บุญเอางองู แม่บุญงองู เจ้า โหรหลวง โหรหลวง แตกแขนงกั๋นไป เออ พี่กรณ์เอาข ไข่ อำมาตย์ แม่บุญเอางองู โหรหลวง ลุงหนุ่ย ค ควายครับ ลุงหนุ่ย ค ควาย ครับผม เหล็ก คอควายเนี่ยอย่างอะ มหาดเหล็ก มหาดเหล็ก กอไก่นี่อย่าง กอไก่ปุโรหิต โอ้ อาจ๋ารย์เอาละ ความจ๋ำดี ปุโรหิต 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 เออ เดี๋ยว เอา ปุโรหิตนี่มันเป๋นคนทำนายนี่ มันก็ ครับ ปุโรหิตนี่ก็ ทำนาย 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 เออ เออ อ้าว ใผจะตายมาแถม มาเลย เฮาก็แปลหื้อฟังนะ เต้าตี้เฮาแปลได้นั่นนะ เจเจ ข้อไหน เอาโตย ฮะ กำนันหนุ่ยหั้นเน่อ โตยกำนันหนุ่ยเนาะ ครับ เออ ข้อไหน คอควาย คอควายเข้าแน่ ว่าม่วนเน่อ อ้าว ใผจะได้ แม่สุพิษ แม่ย้อย แม่สุพิษ พิสารีเจ้า พิสารีต้นเปา เออ ป้าบงหายเน่อ เออ ป้าบงหายแป๊บนึ่งเจ้า ติ๊กต็อก เออ มา มาก็มอก ป้าบงเพิ่งจะบัดทายมา เออ ไปแถม อันทีมงานเฮาเนี่ยนะ ทีมงานเฮาเนี่ยนะ แล้วมาแล้ว เจริญปอน ผู้ช่วยไม่หนอ จ่ายเด้อ ผู้ช่วยเด้อ เจริญปอน เจ้า เอางองูเจ้า งองูแม่สุพิษเจ้า เจ้า เจ้า แม่ ได้ เออ อีกอะ แม่สม มา แม่สมมา เออ แม่สมตอบมา แม่พลอยเนาะ พลอย แม่ นี่กะหันแต๊บ พี่สาว สุรี ป้าสุรีเริงใจ มา มาเลยเน่อ ใผจะตอบในรอบนี้ รอบนี้บ่ใจ้รอบเหมาเน่อ รอบแตกแยกเจ้า รอบแตกแยก ข้าเจ้า กอไก่ดีกว่า นะ โตยกั๋นเนี่ยเนาะ เจ้า เออ โตยกั๋นเนี่ย ปุโรหิต เออ ปุโร ว่านะ มันมีสอง มันเหลือแต่เอี้ยหรอ มันเหลือแต่เอี้ยหรอ นั่น อ้าว มาเลย เจริญปอน เจ้า แม่ก็จะเอากอไก่ตวยคนเน่อ แม่สม ลูกเจ้ามันเนาะ เจ้า เจ้า ตึกลากกั๋นเปล่าเนาะ เจ้า เจ้า ล้มเฮาก็ล้มตวยกั๋นเนาะ เจ้า ลากกั๋นเนาะ คนเดียว แม่สม คนเดียวนี่มันลำบากนะ เจ้า เมินกั๋นไว้ก่อนสามคน ตึกลากกั๋นเปล่าเน่อ บ่เป๋นหยังอะ เจ้าก็ลุกไป เออ เออ มีนี่เนาะ วันนี้ ถูกบ่ถูกเฮาบ่ว่ากั๋นนะ ข้อนี้ข้อสุดท้ายเน่อ สำหรับพุทธประวัตินะเจ้า ตอบมีตี้อาจ๋ารย์สมัครปุ้นลูก คำตอบอยู่ตี้อาจ๋ารย์สมัคร ตอบมีตี้อาจ๋ารย์สมัครปุ้นลูก เฮาหนูฮู้เรื่องเจ้า เออ ว่าไปอั้นเนาะ ว่าไปอั้นนะ อาจ๋ารย์เนาะ อาจ๋ารย์สมัยเป่าข้อไหน ฮอนกฮูกต๋าโต มันจะไปอย่างปู๊น หน้าที่ใดกัจจายนมานพทำแทนบิดา ก ปุโรหิต ข อำมาตย์ ค มหาดเล็ก ง โหรหลวง หน้าที่ใดกัจจายนมานพทำแทนบิดา คือ ปุโรหิต ทำหน้าที่ปุโรหิต กอไก่จริงๆ ฮะ ได้อยู่ โอ้ อยู่ ได้อยู่ ได้อยู่ สามคนนะเจ้า บ่เต้า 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 เต้า แต่ได้อยู่ ได้ ได้ เฮาก็ปอแปลออกอยู่น้อยนึ่งเนาะ อาจ๋ารย์นิพนธ์เฮาหายเด้ อาจ๋ารย์นิพนธ์เฮาเปิ้น วัดเปิ้น พอดีเป๋นวัดรองเจ้าละ จังหวัดละ งานเปิ้นนักเจ้า โอ้ นักเนาะ งานเข้า ไม่ว่างเจ้า โอ้ย บ่ว่างเลย ก็วัดใหญ่ขนาดนั้นเนาะ ยุ่งยากอะ ครับ อ่ะ คนตี้วัดเปิ้นก็จึงเข้ามาเลาะๆ กั๋นน่ะ อาจ๋ารย์นิพนธ์ก็ตั๋วน้อยเดียวเนาะ แบกของผมแป๊นะ ต่อไปเป๋นนิทานของพระอาจ๋ารย์เอารักษ์ ปัญโญนันท์เจ้า เจเจหื้อหลับเน่อ มาเถิงนิทานแล้วเน่อ วันนี้นะ วันนี้ก็อาตมาก็บ่มีประชาสัมพันธ์อะหยัง เพราะว่าช่วงนี้ตังใก้ๆ นี่ก็บ่มีตี้ไหนเนาะ ก็วันนี้จะเล่านิทานเน่อ มีก่ะ ตั๋วเก่ามีงานดอยน้อยหั้นเนาะ เออ อัน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อันนี้ก็เปิ้นจะมีงานสรงน้ำพระธาตุเน่อ เดือน 8 เป็ง วันตี้ 4 วันตี้ 4 พฤษภาคม ก็เจิญจวนเน่อ วัดตุ๊ลุงยองเน่อ แล้วก็ศรัทธาญาติโยมใผตี้จะไปเยี่ยมตุ๊ลุงก็ได้เน่อ ตุ๊ลุงอาพาธเนาะ ไปเป๋นก๋ำลังใจ๋ตุ๊ลุงก็ได้เน่อ เพราะวันนั้นเปิ้นก็จะมีงานสรงน้ำพระธาตุ พระเดชพระคุณหลวงป้อพระครูสาธุกิจจานันท์ เจ้าอาวาส ฝากข่าวมา ต่อไปก็มาเล่านิทานหื้อกั๋นฟังเนาะ วันนี้อาตมาภาพจะเอานิทานเรื่อง นิทานเรื่องนี้เปิ้นหื้อจื้อเรื่องว่า ใช้ปัญญาดีกว่าความโมโห เป๋นจาใดนะ เถิงได้จื้อว่าใจ๊ปัญญาดีกว่าความโมโห มันมีเรื่องเล่ามาอย่างอี้เน่อ เมินมาละ ศรัทธาญาติโยม มีต๋าขาว ต๋าป้าขาวผู้นึ่ง ต๋าป้าขาวผู้นี้ก็อาศัยอยู่ในป่านี้มาเมินละ ก็ แกก็เมินๆ ไหนแกก็จะลงมาในบ้านพ่องนี่นะ แต่ว่าส่วนมากนั้น แกก็จะอยู่ในป่า เพราะถือเอาป่าเป๋นวัดเป๋นวา สร้างอาสรมน้อยๆ ก็คือสร้างศาลาน้อยๆ อยู่ วันนึ่งต๋าป้าขาว แกก็ตั้งใจ๋ว่าจะไปตักน้ำ ตักน้ำ แล้วก็จะไปสรงน้ำ ในขณะนั้นน่ะ ก็มีเสือตั๋วนึ่ง มันติดโกงนายพรานอยู่ อ่ะ โยมเปิ้นโทรมาปอดีเนาะ เจริญปอน เจ้า แม่บุญ เจ้า ว่าได้ สถานีมันดับก้า อ๋อ เดี๋ยวอาจ๋ารย์สมัคร ดีละ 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 ดีแล้วเนาะ เจ้า ก็ดื้อ ดีละ เดี๋ยวนะ อ้าว เสียงบ่ออก อ๋อ ต้องเริ่มใหม่กั๋นไปเดี๋ยวนี้เนาะ ออกละ ออกละเจ้า เริ่มใหม่แล้วกั๋นนะ จ้ะ อ้าว อะหยัง เปิ้นมาบอกอะหยัง ฮะ ดับ วิทยุดับ แม่บุญมาบอกอะหยัง วิทยุดับ เออ วิทยุมันมีเสียง มันดับ ก็แล้วเปลี่ยน อัน ดีละ คันเร่ง คันเร่งมันลง อ๋อ คันเร่งลงเนาะ เอา ขอบคุณเนอะ แม่บุญเนอะ ลงตอนไหนไม่รู้นะ ตี้ตึงว่าแล้วมันดับ มันดับ เริ่มใหม่ เริ่มใหม่ เริ่มหัวม้วนใหม่ เริ่มหัวม้วนใหม่เนาะ มันยังบ่ออกเตื้อ ฮะ มันออกเตื้อเลย อ๋อ เหรอ เร่ง เร่ง เร่งเอานะแม่ ออกแล้วแม่ เร่ง เร่ง เร่งสุดแล้วนะ แล้วก็ว่า เหรอ น้องได้ยินแล้ว หาขึ้นบ่เจอเลย แม่หาขึ้นบ่เจอ ได้ยินแล้วแม่ ต่อไม้เศร้าอะแม่ ต่อไม้เศร้าใส่ ได้ยินแล้ว ใส่แผง ชัดเจนแล้ว นี่เลยต่อไม้เศร้า แม่ได้ยินแล้ว ชัดละ อ๋อ น้องใหม่ น้องใหม่ได้ยินแล้วกา ก็แม่บ่เลื่อนไปไหน มันก็อยู่ตี้เก่าหั้นนะ และ แม่ได้ไหลไปไหลมาก่อ หรือว่ามือได้ไปตำเอาก่อเหรอ เดี๋ยวก่อนเนอะแม่เนอะ เดี๋ยว เจ้า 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 ครับ ไปหาใหม่ ไปหาใหม่ เออ เนาะ ออกแล้วเจ้า ถ้ามันดับแล้วตี้จะบอกเอง อาตมาจะเล่าหื้อใหม่เนอะ เดิมทีมีตาป้าขาวเนี่ย แกไปสร้างอาสรมอยู่ในป่าปู๊น วันนั้นแกตั้งใจ๋จะไปอาบน้ำ จะไปตักน้ำตวย แล้วจะไปอาบน้ำตวย ทันใดนั้นแกก็ไปปะเสือ ไปติดโกรงนายพราน โอ้ นายพรานนี่เอาโกรงดักเลยแต๊ เออ พอมันเข้าโกรงแล้วมันก็ออกบ่ได้ เพราะว่าประตู๋โกรงน่ะ ลั่นดานไว้ ลั่นลูกกลอนไว้ มันก็ไปหันตาป้าขาวเนี่ย มันก็ตากว่า ตา จ้วยฉันหน้อย ฉันก่ำลังจะต๋าย นายพรานจะมาแล้ว ตาป้าขาวก็บอกว่า โอ้ จะหื้อข้าจ้วยเจ้าจาใดล่ะ ในเมื่อเจ้าเป๋นเสือ ถ้าข้าจ้วยเจ้า เจ้าก็อาจจะยับข้ากิ๋นก็ได้ โอ้ ฉันบ่ทำหรอกแน่ ฉันบ่ทำหรอก อย่างใดอย่างใดอะ ท่านมีบุญคุณต่อฉัน ตามีบุญคุณต่อฉัน ฉันจะไปทำตาได้อย่างใด ฉันบ่เยียะนี่หรอก ปั๊บ สาวนี่ก็ลังเลอยู่ เอ จะจ้วยก็บ่ ถ้าจ้วย ก็เปิ้นตึงว่าสัตว์หน้าขน จ้วยก็กั๋วบ่ดี ก็เลยตั้งใจ๋ว่าจะบ่จ้วยละ แต่เสือเนี่ย ก็อ้อนวอน ตา อย่าใจ๋ฮ้ายใจ๋ดำกับฉันก่ะ แล้วฉันจะตอบแตนบุญคุณตานะ ตาใค่ได้หยังเนี่ย ฉันจะหื้อหมดอะอ้อ ขอเพียงว่าตาจ้วยฉันก่อน จ้วยฉันหน่อยเต๊อะ จะหื้อไหว้ก็ไหว้อี้หรอก เออ เอ้ย ตาปลาขาวนี่ก็เลยว่า อ้าว จ้วยก็จ้วย ก็เลยเปิดประตู๋โกงออกมา ศรัทธาญาติโยม เปิดประตู๋โกงออกมา พอเปิดประตู๋โกงออกมา เสือก็ใค่หัวด้วยความดีใจ๋ เออ มนุษย์หน้าโง่เอ๋ย ขนาดเป๋นตาปลาขาว ยังโง่อยู่เลย ใผเล่าจะฮู้ฤทธิ์เสืออย่างเฮา เออ บ่าเดี่ยวนี้เฮากำลังหิว ขอหื้อเฮาได้กิ๋นเจ้าเต๊อะ ตาแก่เหย อ้าว อ้าว อย่าว่าเล่นนะเนาะ กำแรกว่า ขอชีวิต เออ แล้วอย่างใดจะมากิ๋นเฮาแหมล่ะนี่ เดี๋ยวนี้ เออ ก็เฮาได้ว่าแต๊นะ แต่สัจจะมันบ่มีในเสือหรอก มันเป๋นกลลวงจาใดล่ะ ฉะนั้น เจ้าน่ะ ต้องมาเป๋นอาหารเฮาดีกว่า เออ เปิงเปิ้นว่าแต่สัตว์หน้าขน จ้วยโผดก็บ่ได้ เออ เนี่ยใดเนี่ยบ่าเดี่ยวนี้ เออ มันก็มีน้อยอย่างเดียว คือว่า เจ้าจะต้องหาพยานสามปาก ถ้าพยานสามปากว่าอย่างใด เฮาจะเป๋นผู้ตัดสินเอง ถ้าว่าพยานสามปากว่าควรกิ๋นต้าน เฮาก็จะกิ๋นต้านเหีย ถ้าพยานสามปากบอกว่าบ่ได้กิ๋น บ่หื้อกิ๋น เฮาก็จะบ่กิ๋น อ้าว ไปหาแหละ ไปหาพยานสามปากมาหื้อเฮา ไอ้ตาปลาขาวนี่ก็จ๋นใจ๋ จะไปหาพยานตี้ไหนบ่าเดี่ยวนี้ ก็เลยจี๊ไปตี้ต้นไม้ ศรัทธาญาติโยม จี๊ไปตี้ต้นไม้ ถามว่าต้นไม้ เจ้าจะจ้วยข้าได้ก่อ ต้นไม้เนี่ยเมื่อหันใส่เสือก็ มันก็กั๋วว่าเสือเนี่ย จะมาเอาเล็บไปหยากมัน กั๋วเสือเอาเล็บไปหยาก ต้นจะเสีย ก็เลย เอ๊ะ อันกำว่าตั๋วข้านี่นะ เป๋นต้นไม้เนาะ เป๋นต้นไม้แล้วก็ไร้ปัญญา เออ ข้ามีเฉพาะออกดอกออกใบเต้าอั้น ถ้าจะอู้ไปแล้วนะ มนุษย์ตังหลายเนี่ย ก็บ่ดี เอาลูกเขาไปกิ๋น เอาลูกเขาไปกิ๋นบ่าเตื้อฟันแถม ตัดแถม ฉะนั้น เรื่องว่าต้านจะกิ๋นตาปลาขาว ต้านเสือจะกิ๋นตาปลาขาวเนี่ย ก็หื้อเป๋นความตัดสินของต้านก็แล้วกั๋น ว่าต้นไม้นะ หันก่อ หันก่อ ขนาดต้นไม้ยังบ่จ้วยเจ้าเลย ตาแก่ แล้วเรื่องอะหยังอะ เฮาจะบ่กิ๋นเจ้าอะ มันเป๋นไปบ่ได้ ว่าอั้น แล้วก็ปอดีไปหันใส่ควาย ควายป่า ว่าตั๋วนี้มันหญ้าอิ่ม มันเคี้ยวเอื้อง ศรัทธาญาติโยมฮู้เนาะ ควายนี่เวลาตี้มันกิ๋นหญ้าอิ่มแล้วมันจะเอาออกมาเคี้ยวเอื้องกำนึ่ง มันจะเอาสะบดออกมาเคี้ยวเอื้องแหมกำนึ่ง เพราะว่ามันซ้อมเอื้องเนาะ งัวควาย กว่าตี้มันจะกิ๋นลงไปแหมกำนึ่งเนี่ย นี้มันก็เลยบอกว่า ควาย มานี่ก่อน เฮา ต้านมาเป๋นพยานหื้อเฮากำ ว่าเฮาจะกิ๋นต๋าป๋าขาวเนี่ยได้ก่อ ควายก็กั๋วว่า ถ้าตอบบ่ถูก ถ้าไปเป๋นพยาน ถ้าจะเป๋นตังต๋าป๋าขาว ก็กั๋วว่าเสือจะเอาไปกิ๋น ควายก็ลังเลใจ๋อยู่ ก็เลยบอกว่า ข้านี่นะ ก็เปิ้นเรียกว่าควาย อะหยังก็เหง้าอย่างควาย สุมาเต๊อะ เออ โกรธอันใดก็เหง้าอย่างควาย ก็ข้าบ่มีปัญญาก็ฮู้อยู่ ว่าตี้แท้จริงเนี่ย ข้าก็เป๋นควาย เกยเป๋นควายของมนุษย์มาก่อน แต่มนุษย์มันใจ๊ไถนา เออ บ่ตันใจ๋ก็บุบก็ตี๋ เอาแอกใส่ข้า แล้วก็เฆี่ยนข้า บ่ได้กิ๋นหญ้ากิ๋นโก๋ง ถ้าจะอู้ไปแล้ว มนุษย์ตังหลายบ่ดี ต้านจะกิ๋นต๋าแก่นี้ ก็ตัดสินเอาเต๊อะ เฮาบ่เกี่ยว อันก็ ขนาดควายก็ยังบ่จ้วยเจ้าเลย ต๋าแก่ เจ้าจงมาเป๋นอาหารของข้าเหียเต๊อะ ว่าอั้น ในขณะนั้นเนี่ยก็มีหมาจิ้งจอกตั๋วนึ่ง หมาจิ้งจอกนี่ก็ก่ำลังจะไปกิ๋นน้ำ หมาจิ้งจอกนี่ก่ำลังจะไปกิ๋นน้ำ ทีนี้เสือมันหัน เฮ้ย อันนั้นใผแน่ จะไปหอน เออ สะดุ้ง อันนี้ใผเนี่ย มานี่ นี่เหรอ หมาจิ้งจอกนี่ก็ทำเป๋นบ่ฮู้บ่ชี้ กูบอกว่ามานี่ได้ยินก่อ หมาจิ้งจอกนี่ก็เลยมาหาเสือ แล้วก็ถามว่า อัน ต้านเสือ ต้านเสือมีหยังจะใจ๊ข้าน้อยกา เออ มีนี่มีแน่ แต่ว่า มึงจะต้องเป๋นพยานหื้อกูแถมปากนึ่งว่ากูจะกิ๋นปูเฒ่าตั๋วเนี้ยได้ก่อ ฮะ เนี่ย หมาจิ้งจอกทำบ่ได้ยินหรอก ฮะ ว่าแถมกำเหรอ มึงเป๋นพยานหื้อกูกำ ว่ากูจะกิ๋นปูเฒ่านี้ได้ก่อ เอ๊ะ แต่ข้าก็บ่ได้ยินหรอก บ่ได้ยินหรอ มันต้านว่ามาแถมกำเหรอ แล้วก็ตบหูมันจ๋นว่า มานี่ มานี่ มึงมาใก้ๆ กูนี่ นี่นะ กูบอกว่าหื้อมึงมาเป๋นพยาน ตอนว่ากูจะกิ๋นปูเฒ่านี่ได้ก่อ อ้าว แล้วต้านไปขัดคอหยังกับต๋าเฒ่านี้ ต้านไปขัดคอหยังกับเปิ้น โถ เอาแต๊โลดเนี่ย มันมีไปกล่าวตวยเน่อ ญาติโยมเน่อ อ่ะ ทีนี้ก็ เสือก็เริ่มเล่าหื้อฟัง กูเนี่ยไปตกอยู่ในกรงนายพราน นายพรานวางกับดักกูไว้ แล้วกูก็ขอปู่เฒ่าเนี่ยจ้วยกู แล้วพอปู่เฒ่านี่จ้วยกู กูก็จะกิ๋นมัน มึงว่าดีก่อ หมาจิ้งจอกนี่ก็เลยใจ๊อุบายว่า เอ๊ะ ต้านเสือ ต้านไปเยียะใดหื้อติดกรงนายพรานน่ะ ต้านเยียะใดอ่ะ ก็กูจะไปฮู้จาใดเล่า ตี้แต๊นะ ต้านติด ต๋อนตี้ต้านติดเนี่ย ต้านมีอาก๋านอย่างใด ต้านลองเข้าไปในกรงลอ ต้านลองเข้าไปในกรงลอ เสือเนี่ย โอ้ย อ้าว อู้กับหมาจิ้งจอกก็บ่ฮู้เรื่อง ก็กูเข้าไปอย่างเงี้ย อย่างเงี้ย อย่างเงี้ย ว่าแล้วเสือนี่ก็ฟั่งเข้าไปในกรงของนายพรานเนี่ย กูอยู่ในเนี่ย ในเนี่ย ในเนี่ย มึงฮู้ก่อเนี่ย เนี่ย ทันใดนั้นหมาจิ้งจอกเมื่อหันเสือเข้าไปอยู่ในกรงนายพรานนะ หมาจิ้งจอกนี่ก็ฟั่งไปปิดประตู๋กรง ฟั่งไปปิดประตู๋กรงแล้วก็ลั่นลูกกลอน ฮ่าฮ่า เจ้าเสือโง่เอ๋ย เจ้าจงอยู่ในนี้เต๊อะเน่อ รอนายพรานมาเต๊อะเน่อ ข้ากับต๋าผ้าขาวจะไปละ ไป ต๋าผ้าขาวท่านรอดต๋ายแล้ว เออ เนี่ย ดีบ่ว่าดี เข้าไปในโกรง หวังว่าเปิ้นจะจ้วย เจียว่า หมาจิ้งจอกนี่ก็ใจ๊ความอาศัยหัวโวยเหมือนกั๋น กระโดดเข้าปิดประตู๋ ล็อกลูกกลอน เปื้อว่ารอนพรานมาจับไปฆ่า นิทานเรื่องนี้เปิ้นก็มีคติว่า ใช้ปัญญาดีกว่าความโมโห เออ เนี่ยเน่อ บ่ใจ๊ปัญญา บ่ใจ๊ปัญญาหื้อรอบคอบก็จะเสียเปรียบ เหมือนกับเสือตั๋วเนี่ยเน่อ อ่ะ วันพูกก็ฟังเรื่องใหม่ของเฮาต่อไปเนาะ วันนี้ก็เอานิทานเรื่องนี้มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น จะบ่ม่วนเต้าใด แต่มันก็เกี่ยวกับใจ๊สมองปัญญา อันนี้ปัญญาของสัตว์ล้วนๆ เน่อ ล้วนๆ ตี้ตัดสินขึ้นมา อย่างใดเฮาก็ก้อยฟังกั๋น วันพูกก็มีเรื่องเล่าแถมเนาะ เจริญ แต่สมัครโทรมาเบอร์นี้เน่อ ตี้ส่งไว้เน่อ ต่อไปปี้จะมีหยัง หมาจิ้งจอกเนาะ เออ เอาไปฮ้องหลวงในคอก บ่ต้องออกในเวียงเนาะ มันเข้าไปอย่าง แล้วท่านเข้าไปอย่างนี้อ่ะ มัน เนี่ย ฮ้องหลวงในคอก เข้าออกในเวียง เนี่ย เข้า หมาจิ้งจอกมันก็ล็อก ล็อก อยู่ในนั้นนะ ไอ้พอ มันหลวกแต๊เนาะ เออ หลวกแต๊ มันตะวอกนอกคอก มันตึงมีต่อ เปิ้นฮ้องว่าหยังก็ เอฟ เอ็ม มา เปิ้นจ้วยจัดดี ลืมบุญคุณเปิ้น หยิบมั่มเปิ้นเนาะ เออ นั่น น่ะ เจอหมาจิ้งจอก แป๋งหู หูตึงหูลึงเนี่ย เน้นนักแก่เนอะ โอ้ ต้องสอนจะดีอ่ะ ครับ อ๋อ เนี่ย อ๋อ หลวก หลวก แปะ เออ มี อ่ะ แม่บุญจะมาก่อคืนนี้ แม่บุญกา ครับผม ต่ออันกับข้าวเลยเนาะ ครับผม เมื่อกี้ก็ช่วงเล่านิทานเนาะ โดยอันพระอาจารย์ เจ้า ไหว้สาเจ้า จ้ะ น้องใหม่ไปไหนงู น้องใหม่รักแซ่บไปไหนงู น้องใหม่กำลังถ่ายรถอยู่ ฮะ เปลี่ยนรถครับ อ๋อ เจ้า ครับ ที่รถน้ำมันแห้ง น้ำมันแห้ง เปลี่ยนรถใหม่ อ๋อ ครับ เปลี่ยนรถใหม่เนาะ ครับ เจ้า ลูกกำลังอัน กำลังยู้เข้ามาเนาะ ครับ เจ้า แม่พรต่อก่อน ต่อสายก่อนนะไหม แม่พร พรมาตะการน้องไหม บ่อยู่ เออ แม่พรน่ะหมดปิ๊กมาเตื้อ แม่พรไปไหน ไปกรุงเทพฯ เจ้า อาทิตย์หน้า เจ้า แม่พรไปงานหยัง ไปหาลูกเปิ้น ไปเยี่ยมลูก อันสงกรานต์กา อ่ะ ถ้าไปดูหลาน เลี้ยงหลานก็บ่ฮู้ ไปแอ่วหาหลาน หาลูก เจ้า จ้ะ เดี๋ยวแม่ขอไหว้สา ไหว้สาอาจ๋ารย์ก่อนเน่อ ผู้ช่วยนึก ห้ามหายเน่อ ห้ามหายเลยนะ ก่ำนอนหนุ่ยจะเอาเนี่ย ใส่ในโกงเน่อ ครับ ไหว้สาอาจ๋ารย์เนาะ เจ้า ไหว้สาต้านสมัครตวยเน่อ เจ้า แม่บุญ ไหว้สาเณรลักษณ์ตวย เจ้า เจ้า สวัสดีน้องไหม เจ้า สวัสดีเจ้า สวัสดีไอ้หนุ่ยตวยเน่อ ครับ สวัสดีครับ สวัสดี แม่ครับ น้อง เจเจตวยเน่อเนาะ เจเจ ครับ สวัสดีครับ จ้า ครับ แม่มาแล้ว ครับ จ้ะ ต๋อนนี้อยากกิ๋นแล้วเนาะ นี่มันใหญ่อะครับนี่ เออ ก็ว่า อยากกิ๋นแก๋งมันน่ะ มันฝรั่งอะ ได้กิ๋นก่อ อ๋อ แก๋งมันฝรั่ง เจ้า อ๋อ แก๋งเมืองๆ นี่แหละ ครับ เจ้า ใส่ลูกหมูก็ได้ ใส่ปลาแห้งก็ได้ เจ้า แม่ใส่แก๋ง ใส่ปลาแห้งเอา เออ ครับ ใส่ซี้นหมูดีกว่า ดูกหมู ดูกอ่อน ดูกตี้ข้างอะน่ะ ตี้โครงอะน่ะ เจ้า ครับ แก๋งมันก่อแม่ อ๋อ จ้ะ มันเนาะ มันน่ะ มันฝรั่งน่ะ มันอาลู มันอาลูหรือมันอะไร เออ มันอาลู มันฝรั่งน่ะ เออ ตี้หัว เออ อ๋อ น่ะ ครับ ซื้อมาหัวใหญ่ๆ สักสองหัวก็ได้ ครับ เนาะ สองหัว เจ้า ปอก้าสองหัวนี่ ปอก้า มาผ่าเหรอ ได้จะนักหนู ครับ เอา ทำมา แก่น แก่นลูก ถ้าทำมาก็เสียได้ไปห้าคนแล้วนะ มีคนสองสามก้อนเอากัน ปอมากตอนไหน นั่น ไอ้ใหม่บ่มักอะ น้องใหม่บ่มักจังวะ ชอบเอาแก๋งกะหรี่ใส่ลูกชิ้น เออ อันนั้นก็เหมาะ แก๋งกะหรี่ โอ้ แก๋งก็ใส่แก๋งกะทิหรอ อันนี้เอาแก๋งเมืองๆ เอามาใส่กะทิ เจ้า มีแก๋งกะทิก็ลำ แก๋งกะหรี่นี่นะ จ้ะ ครับ อันนี้เอาแก๋งเมือง แก๋งหยัง แก๋งมะนูน แก๋งผักกาด อย่างนั้นน่ะ เออ แก๋งอย่างเดียวกั๋นน่ะ อย่างมะนูนนั่นน่ะ เออ แต่เปรียบเป๋นมันบ่ได้ เจ้า จ้ะ ตี้มันนะเนาะ แก๋งใส่มาม่า หรือว่าแก๋งใส่ปลากระป๋องแม่ โอ้ เพราะว่าใส่กระดูกหมู ดูกหมูไม่ใส่ปลากระป๋องเหรอ ซี่โครง ซี่โครงหมู ซี่โครงหมูเนาะ เออ ซี่โครงน่ะ อากกไปก้อม ก้อม ก้อมเนาะ ครับ เอาก็ต้ม ต้มหื้อมันเปื่อยก่อนเนาะ ต้มกระดูกมากก กก กก ล้าง ล้างก่อน แล้วก็กก กก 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 ไปก้อม ก้อม ตั้งหม้อ หม้อเดือด แล้วก็เอากระดูกลงต้ม เจ้า ต้มกว่ามันจะเปื่อยก่อ หื้อมันเปื่อยๆ ก็เอาจ๊อนก็ใส่สองสามกั๋น จ๊อนสแตนเลสหั้นนะ ครับ อันน่ะ เปื่อยๆ เจ้า ต้มมา ครึ่งชั่วโมงมาเถิงก็หา เปื่อย เอาก็มาปอกมัน ปอกเอาเปลือกออกหมดๆ เนาะ เจ้า ปอกมัน เสร็จแล้วก็มาผ่าเป๋นก้อน เป๋นก้อนสี่เหลี่ยม สักหัวแม่มือนี่ก็ได้ มอกกำเฮานี่นะ เจ้า สี่เหลี่ยม สี่เหลี่ยม นะ ใส่ถ้วยไว้ก่อน อ่ะ อันนี้ก็ตำน้ำพริกมัน น้ำพริกก็มีนะ มีกะพริกเนี่ย บ่ใจ้นักเน่อ เผ็ดเน่อ มันมากพริก เจ้า พริก พริก นี่พริกแก๋งเผ็ดนะเนาะ เออ น้ำพริกแก๋งเมืองก่ะ แก๋งเมือง พริกแก๋งเมืองเนาะ เออ อ๋อ แก๋งเผ็ดมันใส่เครื่องนักโลหลายอย่าง เอาแก๋งเมืองมีอย่างอะ มีน้ำ มีกะปิ มีหอมบั่ว หอมเตี้ยมอย่างนั้นน่ะ เออ ตำ ตำมันเล็กๆ กระดูก กระดูกต้มไว้ละ ใก้จะเปื่อยละ เออ มันก็ซอยไว้ละเนาะ ครับ แล้วก็ควักน้ำพริกลงใส่ตวยตี้กระดูกหมูน่ะก่ะ นะ อย่างเฮาแก๋งมะนูนนั่นน่ะ เนี่ย ครับ น่ะ เออ น่ะ ใส่เดือดตะบอ เดือดปุ๊บปุ๊บปุ๊บ ดูก็เปื่อยละ แล้วก็เอามันเข้าใส่ เอามันเข้าใส่สักกำ สักกำแล้วก็เอาอย่างอะ เอาไม้จิ้ม ไม้ตะเกียบ เอาตะเกียบอันนึ่งจิ้มก็ว่ามันสุกก็ยังเอา จิ้มได้ละบ่ มันสุกละบ่ แล้วก็ เออ อันนี้ก็ขาดผักละเนาะ ใส่ผักละเนาะ แหมเขือส้ม เอาเขือส้มใส่ก่อน เขือส้มสักใส่ผ่าเกิ่ง แก่นหัวแม่มือนี่นะ ผ่าเกิ่ง ผ่าเกิ่งสักใส่สี่ห้าแก่นก็พอละ เจ้า จ้ะ ส้มสุกละบ่ ก็ผักละ ผักละ ก็ใส่ ผักละหอมละบ่ สุกละบ่ จิ้มก่อนแหละ จิ้มก่อน จัดหยังจ่ายหยัง เติมเอาคนเดียว มักอย่างใดเติมเอาคนเดียวเนาะ เจ้า ก่ำลัง ก่ำลังได้ยินเนี่ยนะ ฮะ ก่ำลังได้ยินนะ แก๋งมันละลูไป โอ้ เปิ้นแก๋งขายในกาดก็มีจะนักเลยน้องไหม จ้ะ เออ เขาก็ได้ขายจะดีอะ แก๋งใส่ ใส่ผักละได้ไหมเนาะ เออ ใส่ผักละ อย่างเฮาแก๋งมะหนู ใส่ผักละ อ๋อ เออ แก๋งผักละ แก๋งกระส้มเนี่ย ทางอื่นมีเนาะ เออ อื่นมี กระดูกก็จิ้มอย่างแก๋งมะหนูนั่นน่ะ อ๋อ เดียวกั๋นน่ะ อ๋อ เปลี่ยนจากมะหนูมาเป๋นมันบ่ดาย อ๋อ นี่แหละ ครับ จะอาศัยน้ำพริกแก๋งเผ็ดนั่นนี่ มันต้องอันแก๋งนั่นน่ะ แก๋งกะหรี่นั่น อย่างน้องไหมว่านั่นน่ะ ครับ เออ ใส่ผงกะหรี่อะนะ ครับ เออ ใส่หมูก็ได้ ใส่ไก่ก็ได้ ลำ วันเนี้ยชอบ ท ำ กิ๋นข้าวเจ้าลำ ทำอันนั้นเนี่ย ทำอาจารย์เถียน้องไหม เออ กิ๋นข้าวเจ้า ใครเป๋นคนตั้งจื้อเนี่ย แก๋งกะหรี่เนี่ย กับอาหารไทยอะ อ๋อ คนไทยอะกะ มัน เออ ใส่ผงนะ ผงกะหรี่ แล้ว เออ บ่มักกับผงนะ เอาไปใส่นักกะ กะ ใส่นิดเดียวมันหอม มันน้อยกะ เอากะ มันจึงเหม็น เออ อ๋อ ตกลงก็ ไอ้ก็บ่ต้องใส่อะกะ แก๋งอะไรอันน่ะ เออ เขาใส่ อ๋อ น้ำต้มจิ๊บ เออ นั่น ก็ตักเอาแค่ก้อนก็ได้เหรอ ก็ส่ง เออ ทีหลัง กิ๋นสักกะ ลำดีกะ ถูกลง เออ ถูกลง เลยเหลือกิ๋น น้ำมาใส่มันก็บ่ใจ้แก๋ง นั่นน่ะกะ ก็มักเอาอย่างลูก มันก็แป๋งเผ็ดธรรมดากะ ถ้าบ่ใส่ผงกะหรี่นะ ฟังเขากิ๋นน่ะ เออ อ่อนเขามักเนี่ย แล้วสีแก๋ง น้ำแก๋งก็บ่ใจ้เหมือนกั๋น แก๋งเผ็ดกับแก๋งกะหรี่ มันคนละสีเลย เจ้า เจ้า ใส่มันเนาะ ใส่ลูกจิ๊นเนี่ย ใส่ลูกจิ๊น ถ้าเกิ่งบ่เกิ่งอะ ลูกจิ๊นน่ะ ครับ มันก็เป๋นกุ้มเป๋นก้อมหม้อกำนี่แหละ หรือเอาอันใหญ่ก็ได้ ใหญ่ๆ หน่อยก็ได้ จ้ะ ลำดีละ มันมันเหนียวดีนะ เจ้า เออ กิ๋นกับข้าว อุ่นๆ ร้อนๆ โอ้ ลำ นอนกับแม่นอนนี่บ่าย ๆ โอ้ย เปิงไปกับแบบว่า เจ็บมาก แก๋งกะหรี่เจ้าบ่กิ๋น เจ้ากิ๋นแก๋งคุณนายโรงแรม ก็ได้โรงแรม ยังบ่ตั้งจื้ออยู่ เอ๊ะ มันมาจากตางไหนอะ แก๋งกะหรี่ เออ เออ ก็ใค่ฮู้เหมือนกั๋นเนาะ จ้ะ เออ ก็บ่ฮู้นะ เปิ้นตั้งจื้อมาจากอะหยังเนี่ย จากอันมันของ แก๋งพวกนี้มันของแขกเนี่ยเนาะ แม่น แขก ครับ เดี๋ยวก่อน พูดถึงแล้วของแขกเนาะ มีอยู่หัวแล้ว เตี้ยไปส่งเข้าวัดอะ ได้หน่วยซื้ออันไหนอะ อ๋อ ข้าวหมกไก่ ข้าวหมกไก่ เออ ข้าวหมกไก่ กี่ซื้อไปกี่วันอะ โอ้ เดี๋ยว ใช่ ฮะ บ่ใจ้ บ่ใจ้วันเดียว อ๋อ วันนั้นก็ซื้อห่อหมกไก่ เออ แม่น แม่น แต่วันก็จะซื้อข้าวหมกไก่อะ สีมันงามนี่เหรอ เออ แม่น แต่วันก็จะเอาหม้อ อาจารย์เนี่ย เออ บ่เอา บ่ต้องเข้ามา เออ สม สม แม่บ่เกย แม่ก็บ่กิ๋นจักเตื้อหรอกข้าวหมกไก่ ข้าวมันงามบ่แม่ มี เออ มัน ถั่ว มีหยังอย่างเนาะ สีออกเหลืองๆ ไง น้ำส้มเหลืองๆ อะ เปิ้นเอาคลุกผงกะหรี่นะกะ เออ เออ เปิ้นน้ำไก่ น่องไก่ใส่ ถ้าจะลำนี่เนาะ ถ้าจะว่าตั๋วเก่าตี้กิ๋นเนี่ย เออเนาะ ขนาด ก็ ขนาดตุ๊ปี้หนุ่มเลย ขอร้องห้ามมาเข้าวัดเนี่ย ห้ามเลย แม่นละ วางตี้เป๋นโควิด เป๋นโควิดแรกๆ นะเนาะ เออ เดี๋ยวพวกห้าม ร้านมันจะข้าวหมกไก่ เออ เอาอย่างน้อยๆ เลยเนาะ ครับ มันแค่วันสองวันน่ะเนาะ มาหลายเตื้อหรอ อ้อ เดือดร้อนเหรอ เดือดร้อนจริงแต๊เตี้ย เหมือนลำเนาะ ไอ้ยาลำๆ เนี่ยแขน เออ ใส่อยู่ น้องหมวยสมัยยังกับผัดไทยอะ กิ๋นวันค่ำ ผัดไทย วันค่ำเลยอะ ผัดไทย ผัดไทย มันความของเล่น ต้องสาธุนี่ เออ แก๋งมันอะลูเนาะ เออ ไม่มีแหมเนี่ย อ๋อ มีอย่างอะกิ๋น บ่ ก็อย่างเดียวกับมันห้าทุ่มกว่าแล้ว เออ มี วันนี้น้องมีขนม นั่นแหละ น้องใหม่แป๋งขนม ขนม ขนมหวาน ขนมน้ำว่าหงห่อ อันนี้ต้องกิ๋นของหวานนักๆ ไม่จืดอกจืดใจ๋ วุ้นกะทิ วุ้นกะทิ โอ้โธ่ หม้อ โอ้ วุ้นกะทิ เออ บ่ยาก ง่าย เออ ใผจะทำเหมือนน้อง บ่ฮู้ แต่น้องทำของน้องแบบนี้ แล้วแต่สูตรใผสูตรมัน เกยทำมาแล้ว แล้วก็ต้องใส่ต๋าดีอะ ทำบ่อย เข้าในเวียงบ่อย ก็กิ๋นนี่แหละ อันแรกเนี่ยคือน้องจะจ้างน้ำก่อน แม่น จ้างน้ำก่อนอีก เจ้า จ้างน้ำ จ้างน้ำแล้วใส่หม้อแก๋ง เจ้า แล้วทีนี้เราก็เอา พอน้ำเดือดนะ ก็เอาน้ำตาลใส่ น้ำตาลปี๊บอะ ปี๊บใส่ เออ หอมเนาะ น้ำตาลปี๊บ ใส่น้ำตาลปี๊บแล้วจิมผ่อก่อน จิมผ่อแล้ว ต้องเอาหวานนักหวานน้อย แล้วแต่ว่าชอบหวาน แต่น้องเขาชอบหวานนัก ก็พอเฮาได้ตี้แล้วก็ เออ หวานประมาณเนี้ย เอาปอใจ๋ละ ก็ทีนี้ก็เอาผงวุ้นใส่อะเจ้า เจ้า ผงวุ้นใส่เนี่ย บ่ฮู้ว่าคนอื่นจะเยียะใด แต่ของน้องเนี่ย เอาโรยเลยกะ ผงวุ้น บ่เจ้า จะละลายน้ำ ผงวุ้นใส่ถ้วย ใส่ถ้วยแล้วทีนี้ตี๋เหมือนฟองไข่เลย ตี๋เหมือนฟองไข่ หื้อวุ้น ใส่น้ำแล้วก็ตี๋ เจ้า ใส่วุ้น เออ ใส่น้ำบ่ดายเนี่ย ก็ตี๋เหมือนฟองไข่เลย เออ นี่ตี๋เหมือนฟองไข่เสร็จแล้วไปเทตี้หม้อ เทตี้หม้อแล้ว คน คนอย่างเดียว คนหื้อติดกั๋นน่ะ เหมือนเฮาใส่ตี้น้ำตี้ถ้วยแห้ง มันก็ต้องบ่ติดเนาะ ไปเทในหม้อน่ะ มันก็ หม้อน้ำตาลน่ะกะ กะ จ้ะ มันก็มีน้ำแล้วก็น้ำตาลน่ะกะ แล้วก็ใส่ผงวุ้นไป ก็คนอย่างเดียว วันนี้ คนไปเรื่อยๆ เอาจ๋นกึ๊ดว่าสุกแล้ว สุกแล้วก็มาเทในถาด เทใส่ถาด ได้ประมาณสองถาดไป ประมาณสองถาด วุ้นกี่ซองกี่จ๊อนน่ะ ก็ เพราะวุ้นซองเดียว ซองเดียวจะนักนะ เออ แม่น ซองเดียว แม่น เออ ซองเดียว เจ้า สองจ๊อน สามจ๊อน เออ จ้ะ 2 กิโลเกิ่งน้ำ เจ้า 2 ลิตรเกิ่ง เจ้า จ้ะ ต้องสั่งแบบนั้นตลอด แล้วทีนี้เฮาก็เอามาเทตี้ถาด ก็ได้ ถาดสองถาด สองถาด เต็ม บ่เต็มเตื้อเนาะ สองถาดเสร็จเตื้อ แล้วทีนี้ พอไปเทเสร็จเนี่ย เฮาก็ใจ๊กะทิ กะทิตี้ หัวกะทิ เตรียมไว้ เจ้า กะทิกล่องก็ได้ เอาไป กะทิกล่องน่ะกะ ง่ายดี กะทิกล่องน่ะไปโรยตี้เป๋นวุ้นน่ะ ก็สักหน่อยเน่อ มาวุ้นสัก วุ้นตี้เฮาโรยอยู่น่ะ ต้องมาหันสีของวุ้นสักหน่อยเลย เออ แหมถาดก็เหมือนกั๋น ทำอย่างเดียวกั๋นนะ อีกสักวัน มันจะ กะทิเนี่ยมันจะลอยขึ้นมาเอง กะทิมันจะลอยขึ้นมาเองเจ้า อ๋อ เขาเทต๋อนมันน้ำต๋อนวุ้น ตี้อันนั้น น้ำต๋าลฮ้อนๆ น่ะก็เทกะทิลงไปเลย อ๋อ น่ะ ต๋อนตี้เฮาเอาวุ้นไปใส่ถาดนั่นแหละ เจ๊ตั้งก็เทกะทิใส่เข้าไปเลย ถาดอะ ซอบจ๋นหมดหั้นน่ะ อ๋อ แล้วมันก็ กะทิมันก็แยกขึ้น ลอยขึ้นมาคนเดียวมัน มันลอยขึ้นมาเองแม่ เคยทำมาแล้ว เจ้า แล้วทีนี้ก็สองถาดอะ เดี๋ยวสักกำก่อน เอาไปสักทีเป๋นเตื้อเนาะ ปล่อยมัน ต้อง ไปคนมัน เออ เย็นก่อน ไปคนสักอย่าง พอสักมื้อ พอเย็นแล้วเนี่ย เขาก็เก็บเข้าตู้ ไปตู้ไว้ก็ได้ บ่หื้อแม่เหียคิมเนาะ ใส่ตู้เย็นก็เหมาะ เดี๋ยวก็ใส่ตู้เย็นเนี่ย มันลำดีน่ะ ตู้เย็นเนี่ยบ่ได้ มันความฮ้อนมันกิน อ๋อ มันฮ้อนอยู่ อ๋อ นึกว่ามันเย็นแล้ว เย็นแล้วใส่ตู้เย็น เออ เอาไว้เดี๋ยวมันผูกก่อน ก็ค่อยมา พอคราวนี้แหละ เอามีดไปตัดได้เลย ตัดเป๋นอันเป๋นอัน มันดีขนาดเลยแม่ ตัดมันดีแล้วกะทินี่ก็หนา อันนี้ มันจุ่มลงไปในเนื้อวุ้นละ มันจะลอยขึ้นมาแม่ ลอยมา กะทินี่จะอยู่ตางบนหมด คุณผู้ฟังท่านไหนลองแบบนี้ง่ายเจ้า ได้ แต่วุ้นเนี่ยง่าย ไปซื้อน้ำมันขนมอะ ง่าย แต่อย่างตี้น้องก็ยากนะ อยากทำเนี่ยน้องใค่ทำ น้องจะทำหมดอะ ยิ่งถ้าหน้าฮ้อนนี่นะ บ่แข็งลายนี่ แข็งลายทุกจ้อง บ่แตงลายเนี่ย โอ้ย ไปเซาะซื้อบ่แตงลายมา เอาอันต้มน้ำเนี่ยเนาะ ซอยๆ บ่แตงลายเนี่ย ก็มีกะทิเหลือ เนี่ย แค่เนี้ย เนี่ย เออ เดี๋ยวก็ได้กิ๋นละ แม่น ง่ายขนาดเลย ขนมเนี่ยง่าย โอ้ กะทิมันตึงเด้อ ขนมนี่นะ ตะจ้องมันนี่นะ แตงลายนี่นะ จ่างกะทิก็บ่ลำ ก็วุ้น วุ้นกะทิเนี่ย วุ้น เอาได้หนาขนาดไหนเนี่ย ใส่กะทินักๆ นะ ใส่เยอะๆ แล้วอย่างวุ้นนะ มันจะไปจับเอากะทิหมดเลยนะ เนาะ ถ้วยน้อยก็ล่องใส่ละ เนาะ โอ้ย ของ ไอ้หนุ่ยกิ๋นได้กะ แม่น ไอ้หนุ่ยกิ๋นได้กะ เอาจ๋นไปกลางเล่มมาแบบนั้นเนาะ ไหนท่านสมัครนักแซ่บอะ ครับ แกงมันอะลู ขนม วุ้น ขนมวุ้นเส้น วุ้นกะทิ วุ้นกะทิ เออ แต่ลืมไปละ เนาะ วุ้นเส้นนะ วุ้นเส้นอยู่ไหน ใช่ วุ้นเส้น วุ้นเส้นนั้นต้องสลิ่ม เออ สลิ่ม สลิ่ม เออ สลิ่ม อัน ใส่ก็ได้ ตี้คราวแล้วเหรอ โอ้ แล้วละ หนุ่ยแป๋งข้าวจี่ได้หวา ได้กะ ข้าวจี่มันบ่ยาก จุบไข่ ปิ้งๆ อะนะ ปิ้งใส่ไข่เหรอ เออ เนาะ ปิ้งจุบไข่อะนะ ปั้นกับไม้อะเนาะ เอาจุบน้ำมันนั่นแหละ จุบน้ำมัน บีบ บีบ บีบเนาะ แล้วก็เอาไข่เข้าทา ทาแล้วก็ปิ้ง อ๋อ เหมาะเนาะ หลัว เอาหลัวนะ เอาหลัวลำไยนะ ดูเนาะ เออ ตอนนั้นหำยาวแม่ ไปไหน เปิ้นเอาน้ำพริกแดงทา ทาแล้วปิ้งว่ะ เออ เออ แม่น เออ แล้วก็เหมาะกะ แม่น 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 เออ เพื่อบายหน้ากลางก็ กลมๆ นะ เฮาแป๋ง ครับ คือมันแบนๆ น่ะ ข้าวจี่อะ ครับ เพื่อสู้หน้ากลางก็ เฮาแป๋งกลมๆ อะ เนาะ แป๋งกลมๆ กับเอาแบนๆ น่ะ ผมชอบบีบนะ บีบยาวๆ น่ะ เหมาะ เออ นั่นเนาะ มันแบนหน่อย ทานอันนั้นแหละ ไม้ลำไยนะ เออ โอ้ ทานไปดี เหมาะ ข้าวจี่ เออ มาข้าวจี่ หอมมาจี่ข้วย ฮะ ปิ้งอย่างนั้นนะ เออ มันต้องหน้าหนาว หน้าหนาว เนาะ หิงไฟอะ หน้าหิงไฟ เนาะ กะจี่กิ๋นโดยโคตรเหมาะ ข้าวหลามแบบ ปิ้งลำละ เออ ข้าวหลามบ่ได้เนี่ย เข้าไปกี่ไปแก้ให้เอาแป๊บๆ แป๊บๆ เป็นแป้น เข้าหนืดลงหั้นแล้วไม่แป้นอ่ะ อันนี้ นี่สายมาเนอะ เอากะทิ มีกะทิใส่ แล้วก็ใส่เกลือหื้อหน่อยเนาะ ลำแหละ เนี่ย ข้าวจี่ ไอ้เพื่อนหน่อยนะ ตอน อันแม่เปิ้นออกน้องเนาะ เป่าก็แป๋งข้าวจี่เต๊อะเมอะ มันอยู่ ฝ่ามือนี่เนาะ ข้าวจี่ ฝ่ามือนี่เนาะ กิ๋นไปเสี้ยงว่ามันนักล้ำ โอ้ หม้อนะ บ่ทอดเนาะ เออ น้อยๆ ก่ะ อันหม้อ นิ้วนี่เนาะ อ๋อ หม้อ เอาหน่อไม้ แป้งหน่อไม้ บีบ นั่นเนาะ บีบเบิ่งๆ ซ้ำบำเลยเนาะ คือมันเหนียวๆ หน่อยก่ะ เอาบีบ บีบ บีบ เอาจี่ หื้อมันลงจิ้มตอนอยู่เดินน่ะ โอ้ เนาะ มันมีน้ำมีนนนี่นะ ตาย ตาย สมัยก่อนน่ะเนาะ มันมียุกมียาหยังจ้ะ ครับ เฮาเนี่ย โอ้โห ก็ออกลูกมากำเนี่ย โอ้โห ของกิ๋นแต่ละอย่าง โอ้โห ดีๆ อย่างนั้นเลยเนาะ ก็มีน้ำนมพ่องหยังพ่อง แต่ก่อนเนี่ยกิ๋นข้าวจี่อ่ะ ข้าวล้วนๆ น่ะ เนี่ย เมียมาอยู่เดือนสมัยเนาะ กิ๋นข้าวจี่กับเกลือก่ะ เลิกเอาตี้ ตี้มีมันติดเอามาตาก เกลือ เกลือก็เอาไปโซยกั๋นเนอะ เออ เกลือก็เอาไปโซยน้ำมัน แล้วก็เอามาตุกตำ ตำ ตำ เอามาใส่เกลือ เอามาจิ้น เอาไปปิ้ง เดี๋ยวนี้ได้กิ๋นเนาะ เนี่ย มันยังอยู่เดือน ไอ้หนูฟังเสี้ยจากแม่น้องอะ สมัยก่อนน่ะ เปิ้นจะเป๋นหยังดู เขาไม่ร้องละ เกิดเป๋นแปดเก้าคนก็บ่เป๋นหยังเอี้ยเนาะ แม่น แม่น โอ้ เฮาเดี๋ยวนี้ โอ้ย คนเดียวสองคนนี่ก็ โอ้โห จะต๋ายละ เดี๋ยวเขาอยู่ละเดือน เขามียาละ กิ๋นยาเอา แม่นละ กิ๋นยาเอา อยู่ปีก็บ่อยู่ เดือนก็บ่อยู่ แม่นละ สี่คน อยู่สักคน เดือน 7 วันเลยกาดละ เออ เอามาก็เอามาตาก กิ๋นยาเอา อย่างว่า อย่างแม่หลวงว่านะ สี่คนมันก็อยู่เดือนเลย ตากแห้งแล้วก็เอามาปิ้ง เอาหื้อคนอยู่เดือนกิ๋น เนาะ เนี่ย อยู่เดือน ผัวปิ้งข้าวจี่กี่เดือนวัน ต๋ายเลยเนาะ เออ แม่ ถ้าแม่ติดหลังบึก 3 วันอดบ่ได้ บอก ก็ มันมีจังหลายอะเนาะ มีลูกอะจ้ะ ว่าข้างหลังมึง บอกหมอสักคำ เออ น้ำได้อาบน้ำอะ โอ้ย ต๋าย ต๋าย ขนาดฮ้อนอย่างเดียวนี่ต๋ายนะ แม่บุญเนาะ ก่อนมันจะฮ้อนนี่เนาะ หน่อยได้ฟังเสี้ยจากแม่น้อง ครับ เออ อันนี้เสี้ยแท้นะ เสี้ย เสี้ย แท้ก่ะ อันนี้เรื่องจริงเนาะ เออ เรื่องเสี้ย อย่างตู้ทองเนาะ ครับ โอ้ย เดี๋ยวเนี่ย เปิดพัดลมสองโต๊ะนั่นเนี่ย โอ้ แต่ว่าเนี่ยอยู่ห้องแอร์วันค่ำอะ น้องไม้คิดดูเหรอ ต๋าย ต๋าย ฮัลโหล เจ้า แม่หลวงฟังอยู่เน่อ เจ้า เอา ไอ้บุญว่าได้ ไอ้บุญว่าได้อยู่ ในสายแล้วนึ่ง ฟังอยู่เด้อ เจ้า เจ้า มีไหน อันหยังอ๋อ ถามแล อะหยังอ๋อ ต้นเต้าด้ามแขน ใบมันเป๋นวา ต้นด้ามแขน เต้าด้าม เต้าแขน ครับ ต้นเต้าแขน ใบยาวหวาน ใบหน้าเสี้ยว อ้อยน่ะก่ะ อ้อยเนาะ อ้อย อ้อย อ๋อ แล้วต้นเต้าขาน่ะก่ะ ต้นเต้าขาก็ฮู้ละ ต้นเต้าขาก็ฮู้ละอ๋อ ต้นเต้าขาใบวาเดียว เออ เออ ไอ้หนุ่มฮู้ก่อหยัง ต้นเต้าขาใบวาเดียว เออ โอ้ย หยังวะ ว่าหยังวะวะ ไอ้หนุ่มยังบ่ได้เลยวะ สิมาแล้วครับ โอ้ ถามความถามก็ยังบ่ถูกเลย เออ แต่ว่า ต้นเต้าขาใบวาเดียว ต้นผ้าป่า เออ เออ ต้นเจ้านี่ จื้อต้นมันน่ะ ต้นบ่น้อยนา บ่ใจ้ ต้นเจ้านี่มากอะ น้อยนานี่สุกเป๋นหนามมันนี่ล่ะ เออ สุกเป๋นต๋า เออ บ่ใจ้ สุกอะหยังเหรอ น้อยนาเนี่ย เปิ้นถามอะ เออ ไม่รู้นะ มัน ต้นอะหยัง ต้นเต้าขาใบเป๋นวา ต้นหยังอ่ะ ไอ้หนุ่ยมากอะ ต้น อ๋อ อ้อย ต้นกล้วย เออ จ๋ำไว้ จ๋ำไว้ โอ้ แต่ละ เออ ต้นเต้าขาก็ โอ้ พวงพี่หนานสมบูรณ์ว่า ต้นกล้วยว่าไงจื้อนี่ ต้นบ่เละบ่เละ โอ้ ใหญ่เนอะ ใหญ่เลยขา เออ เต้าขา ไอ้หนุ่ยน่ะ ไอ้หนุ่ย ครับ ตุ้ยเหรอ ต้นเต้าขาได้นะ ฮัลโหล ฮัลโหล ไปอะ หลวงตากิจมาแล้ว แอนไปเล่นเที่ยว ชมนุย ครับผม นมัสการครับอาจารย์ ต้นเต้าแขนใบแล่นเสี้ยว ต้นเต้าแขนใบแล่นเสี้ยวอะ อ้อย อ้อย แม่นเลี้ยว อายเจริญธรรมเนอะ ครับ นั่นก็ข้าวโพด นมัสการ ต้นข้าวโพด อ๋อ อาจารย์ลำยอง ไหว้สาเจ้า ครับ หลวงตากฤษ หลวงตากฤษ ตัวนี้มาดึกเนาะ ครับ อาจารย์นิพนธ์เขาขายได้ว่างเนี่ย ใครก็ นิพนธ์ เปิ้นบ่ว่าง เปิ้นบ่ว่าง งานเปิ้นนัก ไปติดต่อให้น้อง อันงานเยอะ จ้ะ แล้วไอ้ สมัครเอาเลย ครับผม อะหยัง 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 ฝุ่นก็ฝา เพก็ฝา ฝุ่นก็ฝา เพก็ฝา เจ้า อ่า แล้วว่าแต่แถม ตาน่ะ หันเหลียวหาบ่หัน ฝุ่นก็ฝา เพก็ฝา เหลียวหาบ่หัน เหลียวผ่อบ่หันนะกะ มันก็ เจ้า เอ๊ะ ตะฝุ่นก็ฝา ตะเพก็ฝา เหลียวผ่อบ่หัน ฝนตา อ๋อ ฝนตา อ๋อ ฝนตา ยัง ยัง ยังอีก อันกะลูกตา ยัง โอ้ ก็ฝา ก็ฝา โอ้ โห โอ้ เออ ใบหู ใบหู เออ เปิ้นไปหันตี้ใดต๋าเฮาอยู่ซื่อ มันก็ไปตางข้างได้ เออ ไปได้เหมือนกั๋น เออ ยังบ่ย้าย ยังบ่ย้ายต๋ามาใก้หูอะ โอ้ มันไปย้ายได้ใด มันมา เปิ้นมาอย่างอี้ละ ต๋ามาบ่ได้ มันบ่เต้า เป็นจั่งใดเนี่ย ยังรถมาข้างหลัง อ้าว บ่มีต๋าข้างหลังว่ะ เก่าอย่างกะ คันหลังก็เก่าอย่าง ต๋าข้างหน้าก็ต้องมองข้างหน้าอยู่ ยังแถม ยังแถม อ๋อ แต๊บแป๊บ จ้ง ขะจ๊อก ขะยอก ขะยอก น้ำ เกะเฟอะ ลงหมาก ลงหมากอะ เมี่ยงก็หมาก เมี่ยง เจ้า ก็หมาก เออ ไอ้หนุ่ย สองพี่น้องอยู่หลายจอมปลวก ก็บ่ตันเขาเว้ย สองพี่น้องอยู่หลายจอมปลวก หูละเหมือนตะกี้เนี่ยเนาะ เป๋นหูน่ะจ้ะ เออ หูน่ะ หูอะ จิกปิ๊กเฮ้าหมากแขวง กิ๋นเจ็ดแลงบ่เสี้ยง จิกปิ๊กเจ้าบ่แขวง ว่าใหม่ เจ็ดแลงก็บ่เสี้ยง จิกปิ๊กเฮ้าหมากแขวง กิ๋นเจ็ดแลงบ่เสี้ยง แลงบ่เสี้ยง หัวนม เจ้า หัวนม หัวนมแม่ แต๊กั๋นเนาะ ปิ๊กๆ นวลๆ เต้าบ่าแก๋งนั่นน่ะ หัวนมอะเนาะ นอนอยู่ก๋างตักอะล่ะ กิ๋นตวย นั่นน่ะ ยานข้าวตวยเนาะ เออ เออ ดีขบตวย สามเณรล็อกไปไหนครับ บ่ตอบเลยเปิ้นตา เล่า เปิ้นนี่รู้ เออ เออ เฮาน่ะจะบ่ตอบกับเปิ้น เปิ้นแหละ เออ ลูกมัน ลูกมันแม่แก่ ลูกแก่แม่ต๋าย ฮะ อะหยังอ้อ ลูกมันแม่แก่ ลูกแก่แม่ต๋าย ลูกแก่แม่ต๋าย ลูกหลาน ลูกต๋านน่ะกะ ลูกหลาน ต้น ยัง ฟันแล้วมันตึงต๋ายเนาะ กล้วย กล้วย ยัง กล้วย กล้วย ยังอีก กล้วยเทศ ยัง ลูกแก่ แล้วก็แม่ต๋าย ลูกแก่ แล้วก็แม่ต๋ายอีก ลูกแก่แม่ต๋าย เออ ลูกต้นอะหยังอ่ะ ต้นสะลี ยัง ต้นเล็กต้นใหญ่อะ ต้นใหญ่พอๆ กับ คล้ายๆ ต้นโพธิ์นั่นน่ะ ปี๋ ปี๋ คล้ายๆ ต้นโพธิ์อะ มัน โอ้ ใบ คล้ายต้นโพธิ์ ใบ เมื่อก่อน ใบมันน้อย น้อยกว่าใบโพธิ์อะ น้อยกว่าใบโพธิ์ เข้า เอ้ย มันมีต้นอะหยังแถมอ่ะ ก็ใบลาน ไอ้ลูกลาน ลูกเนี่ยน่ะกะ ลูกลานนะ ลูก บ่าลานน่ะเนาะ เขาไม่ให้ต้นไทร โอ้ ต้นไทร เจ้า ปักกะตืนว่าจะอั้นน่ะ เออ อย่างใดนะ ลูกแก่ ต้นต๋าย มันหันมันต๋ายลูก หน่วยมันก็หล่นเบ้อเบ้อ เนาะ เออ เนาะ เอามา ต๋ายอะ อ่ะ ต๋ายก็ต๋าย เอา ข้อใหม่ อ้าว เปลี่ยนกำถาม เออ เปลี่ยนกำถาม อ้าว ไอ้นุ้ยถามต่อ อ้าว กระดาษอะหยังฟันคมก็บ่คม กระดาษอะหยังฟันตัดปุ๊ดเกิ่งเลยอะ กระดาษ ครับ กระดาษตัดปุ๊ดเกิ่ง กระดาษ ครับ กระดาษ ความออกก็บ่คมนะ ตัดนี่ปุ๊ดเกิ่งเลยอะ อ๋อ มันคมขนาดนั้นกะ ครับ มีดบ่ใจ้ อันนี้อย่างอ้อ นี่ยวนนั่นเหรอ อันนี้ยวนพ่อง เออ มายวนแถมแล้ว มีดปลงผมตุ๊เจ้า มายวนต๋อนท้ายอะ ใบมีดปลงผมตุ๊เจ้า ใจ้ ด้าม เอ๊ะ ใบมีดตัดหญ้า ปุ๊บปุ๊บปุ๊บเลยอะ กกปุ๊ดปุ๊ดเลย ครับ มีดขี้เลื่อม มีดขี้เมี่ยง มีดเขี้ยวว่าว มีดเขี้ยวว่าว เน้นว่าหยัง เน้น มีดป๊อก ใจ้ มันเอาอะหยัง มีดหมอ ใจ้ ด้ายตัดกระดาษ บ่ใจ้ มีดลาบป๋า บ่ใจ้ นี่อยู่ในศีลในธรรมเลยนะ เนี่ย นี่ มีดตั๋วนี้นะ ในศีลในธรรมน่ะเหมาะ มีดอยู่ในศีลในธรรมกะ ครับ กระดาษนี่อยู่ในศีลในธรรมนะ เออ ไม้ลาน ใจ้ ใจ้ เออ มันอยู่ในศีลในธรรม เออ หยังวะ เข้าแล้วบ่ ปักกะตืน ปักกะตืน พระไตรปิฎก โอ้ พระไตรปิฎกเป๋นเล่มบ่ เล่มหนาตึ๊บ ฮะ มันคง เน่าแล้วบ่ เออ เอาเน่าแล้วอ้าย หันเงิน หันคำหน้าดำ หันเงินหน้าเศร้าอะ เออ หน้าดำ หันคำหน้าเศร้า ผิด ผิด บ่ใจ้ สตางค์เนี่ยอะ สตางค์เป๋นกระดาษอะ ตัดปี๋ตะเนาะเลยอะ เนี่ย เปิ้นว่า อี หันเงินหน้าดำ หน้าดำ หันหน้าเศร้า หน้าเศร้า ไอ้หนุ่ยอะปี้ หนุ่ย บ่าถูกบ่าใจ้ บ่าใจ้ เอา อันนั้นไป เงินน่ะกะ เงินคือกระดาษอะ ตัดปี้ ตัดน้อง ตัดเปื้อน ตัดฝูงเนี่ย น้องใหม่เฉลย เฉลย สตางค์กะ สตางค์กะ ครับ สตางค์กะ อ๋อ สตางค์ตัดปี้ ตัดน้อง ตัดเปื้อน ตัดฝูง มันตึงบ่เข้ากั๋นเนาะ ปี้ มันตี้ปี้น้องบ่ตึงบ่ถูกกั๋น เพราะเงินเพราะทองนี่น่ะ ตัดหมด ลืมปี้ลืมน้องหมดเนี่ยเนาะ เนี่ย ตึงบ่เข้าใผออกใผเนาะ ครับ โอ้ย ก็เฮามีสตางค์ เฮาก็ขอมาขอ ไอ้ยา เด็กก็ขอยืมเนี่ยเนาะ ไอ้ยา ยืมแล้วบ่ใจ้อะ ไอ้ยา งัวมาบ้านบ่ได้ งัวมาบ้านบ่ได้ ครับ มันเป๋นไง งัวมาบ้านบ่ได้ งัวลืมตี๋น อ๋อ แน่นอน ใหญ่ไหม เตียวบ่ได้เนาะ บ่ได้ อ๋อ ถูกต้อง เนี่ยเปิ้นว่า ใหญ่เป๋นโตเลยเปิ้นลืม เปื้อนฝูงก็ไปลืม ผู้มีพระคุณก็อย่าไปลืม เนาะ อย่าลืมกำพืดตั๋วเก่า ครับ ลืมไหนลืมได้ ลืมเสื้อขี้ใครมัด ปาดลงมาเบาเลย ก็ได้เอาไปเถอะ เที่ยงคืนแล้ว อำลากั๋นแล้ว เดี๋ยว เวลาหน้อยนึ่งกั๋นเนาะ ก็เหลือเวลาเต้าไหร่ 3 นาที โอ้ จะหมดเวลาแล้ว หมดแล้ว ฮ้องเพลงเหรอ เพราะมันมีใผฮ้องตวยกั๋น โอ้ย หนูยังฮ้องเพลงอยู่อะ มีอยู่ เดี๋ยวใผเปิด เดี๋ยวอาจ๋ารย์เปิด เดี๋ยวอาจ๋ารย์เปิดเพลงก่ะ ลาเหรอ อ้าว อา จ๋ารย์ อาจ๋ารย์ เดี๋ยวก่อน มีดอะไรที่คนกลัว มีดอะไรที่คนกลัว อ้าว หลวงตาเกต คำถามสุดท้าย ฮะ ยังมีคำถามสุดท้าย มีดอะไรที่คนกลัว อะไรที่คนกลัว มีดอะไรที่คนกลัว มีด กลัวหยัง มีดอะไรที่คนกลัว มีด มีดหมอ มีดหมอผี แม่นแล้ว เออ คนไปกั๋วหยังมีดหมอ ผีมันก็กั๋วมีดหมออะ มีดผ่าตัดอะกะ คนกั๋วพ่อง แม่ จบ ลาก่อน ครับ ครับ เอา ก็ขออำลาศรัทธาญาติโยมก่อนเน่อ วันพูกก้อยปะกั๋นแถมใหม่ คืนนี้หลับดีฝันดีเหมือนกั๋นทุกท่านเน่อ ขอขอบคุณท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ครับผม ขอขอบคุณท่านอาจารย์สมัครครับผม ครับผม ครับผม ขอบคุณพี่ปี้ พี่สมัย ผู้ดำเนินรายการตวยเน่อ เจ้า ขอบคุณลุงนูน ครับ ครับผม แม่คุณเน่อ ตี้มาฮู้ เจ้า นี่นะ เจ้า ไหว้สาเจ้า ขอบคุณเจเจเน่อ ครับ แล้วก็อนุโมทนากับศรัทธาญาติโยมทุกท่าน วันพูกปะกั๋นใหม่ คืนนี้หลับดีฝันดี ตื่นมาก็พบแต่ความดีทุกประก๋าน มีโจคมีลาภเหมือนกั๋นทุกท่านเน่อ ขอเจริญ สาธุ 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 เจ้า นี่ดีใจ๋นะ ดีเจอยู่ตวยกั๋นเจ๊าแจ้งนะ เออ เจเจนี่มาเถิงสุดท้ายเลยเนาะ เออ วันนี้บ่หลับเลย วันนี้บ่หลับ เดี๋ยวนี้ เดี๋ยวนี้ดีเจลาแล้วครับ เจเจลา บัดเดี๋ยวนี้ต้าวขอครับ ดีเจครับ ดีเจ ครับ ผมขอลาไปอาจารย์สุวัฒน์ กิจโจก่อนนะครับ ผมขอลาอาจารย์สมัครเฮาเหมือนกั๋นนะครับ เจ้า อ้ายเจ ผมขอลาทุกตนทุกองค์เหมือนกั๋นเลยเน่อ ตี้อยู่วัดฝายหินหั้นเหมือนกั๋นนะครับ ทุกตนทุกองค์ตี้ฟังนี่ก็ดีครับ ขอลาเณรลักษณ์เฮาเหมือนกั๋นนะครับ ผมขอลาทุกตนทุกองค์เลยนะครับ ผมขอลาปี้พิสมัยคนงามบ้านดอนตันแม่ริมเฮาเหมือนกั๋นนะครับ เจ้า ผมขอลากำนันหนุ่ยเฮาเหมือนกั๋นนะครับ ครับ สวัสดีครับผม ผมขอลาสวัสดีครับ ลาก่อน ราตรีสวัสดิ์ครับ ครับ สวัสดี เจ้า สวัสดีทุกคนเลยครับ สวัสดีครับ เจ้า ขอบคุณเจ้า เจเจ มีความหมดแล้ว เป๋นเจ้าสมัคร ครับ อาจารย์นิมนต์ มาลาแล้วเหรอ มะนาปะทา เย ละภะเต มะนาปัง อัคคัสสะ ทาตา ละภะเต ปุณณะคัง วรัสสะ สะทาตา วรัสสา วะ ลาภี จะ โหติ เสฏฐันทะโท เสฏฐะมุเปติ ทานัง ผู้ให้ของชอบย่อมได้รับของชอบ ผู้ให้ของที่เลิศย่อมได้ของเลิศ ผู้ให้ของดีย่อมได้ของดี ผู้ให้ของประเสริฐย่อมถึงฐานะอันประเสริฐ อังคุตตรนิกาย 22/56 ขอกราบนมัสการและเจริญพร สาธุ เจ้า ครับ แม่เจ้า ต่อไปเราจะลาด้วยเพลง เจ้า บอกเวลานะเจ้า จ้า อาจารย์เปิดเพลง เราปิ๊กบ้านหมดละ